ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ތަފްސީލް ބަލަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ތަފްސީލާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ޙައްވާ މުޙައްމަދު. އަދި އަޅުގަނޑު މުޙައްމަދު ރީހާން. އާދެ، މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް މިއަދު ފާހަގަކޮށްލެވޭ ސުރުޚީތައް ގެނެސްދޭނަން. މިރޭގެ ތަފްސީލްގަ ކޮވިޑާ ގުޅިގެން ރާއްޖޭގަ އިޢުލާންކޮށްފަވާ ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު އިތުރު އެއްމަސް ދުވަހުގެ މުއްދަތަށް ދިގުދަންމާލުން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަދި ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދަށް އަމާޒުކޮށްދިން ބޮމުގެ ހަމަލާޔާ ގުޅިގެން ފުލުހުން ހަރުކަށި ފިކުރާ ދެކޮޅަށް ކުރިޔަށް ގެންދިޔަ އޮޕަރޭޝަންގަ އައްޑޫ ސިޓީން ހައްޔަރުކުރި ގާފް އަލިފް ކޮލަމާފުށި މަފްތޫޙް ސައީދު އަނެއްކާވެސް ހައްޔަރުކުރުން. މީގެ އިތުރުން ޑިޕްލޮމޭޓުން ސީދާ ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީގެ މުޤައްރިރަށް ގުޅުއްވުމަކީ، ވިއެނާ ކޮންވެންޝަނާ ޚިލާފަށް ރާއްޖޭގެ ދާޚިލީ ކަންކަމަށް ނުފޫޒު ފޯރުވުން ކަމުގަ ދެކޭ ކަމަށް އެޑިޓާސް ގިލްޑްއިން ބުނި ޚަބަރުގެ ތަފްސީލް ވެސް މިރޭގެ ތަފްސީލްގަ. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކާ އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮއްތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ފެނާ ނަރުދަމާގެ ވަސީލަތްތަކާ ހިދްމަތްތައް އެއްތާކުން ފުރިހަމަ ގޮތެއްގާ ހޯއްދެއްވުމަށް އެމްޑަބްލިއުސީ ޝޯރޫމަށް ޒިޔާރަތް ކުރައްވާ. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެއްނުން ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. އަދި ޚަބަރު ބަލަމުން ގެންދާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ޚަބަރުތަކުގެ ތަފްސީލަށް ބަލާލާ ރީހާން، މިއަދު މި ފާހަގަކުރެވެނީ މިދިޔަ މޭ މަހުގެ 6 ވަނަ ދުވަހު ރައީސް ނަޝީދަށް ދެވުނު މި ބޮމުގެ ހަމަލާޔާ ގުޅިގެން އެ ކަންތައްތައް ބެލުމަށްޓަކާ ސަރުކާރުން އެބަ ތަހުގީގެއް ކުރިއަށް އެބަ ގެންދޭ. އެގޮތުން އެ ކަންތައްތައް ގާތުން ބެލުމަށްޓަކާ ކޯޓް މަރުހަލާގަ ކުރިއަށް ދާ ކަންތައްތައް ގާތުން ބެލުމަށްޓަކާ ސަރުކާރުން މިވަނީ މަންދޫބެއް ހަމަޖައްސާފަ. އެގޮތުން އެ ހަމަޖެއްސި ޚާއްޞަ މަންދޫބު މިއަދު މިވަނީ ރާއްޖެ ވަޑައިގެންފަ. ޓެރަރިސްޓް ހަމަލާއާ ގުޅިގެން ކުރިއަށްދާ ތަހުގީގާ އެންމެހާ ކޯޓް މަރުހަލާތައް ގާތުން ބެއްލެވުމަށްޓަކާ ރައީސްގެ ހާއްސަ ގާތްގަނޑަކަށް މިދިޔަ އެހެންނޫންތޯ؟ 60 ދުވަހުގެ ތެރޭގަ ތަހުގީގު ގާތުން ބެއްލެވުމަށް ބޭފުޅަކު ވަޑައިގެންނެވި ވާހަކަ ދެއްކީމަ ދެން އެ ވާހަކަޔަށް ފުދޭވަރަކަށް އެހެން ކަހަލަ ކޮމެންޓްތަކެއް އެބައާދޭ. އިނގޭތޯ؟ އަޅުގަނޑަށްވެސް ގަބޫލު ކުރެވޭ ގޮތުގަ މިއަށްވުރެ އަވަހަށް ތަހުގީގީ މަރުހަލާ ބަލަން ބޭފުޅަކު ވަޑައިގަންނަވާކަމަށް ވަޑައިގަންނަވަން ޖެހޭނެ. އާދެ، އަޅުމެން ހަމަ ތި ވާހަކަތައް ވެސް ދައްކާލާނެ. އެހެން ނަމަވެސް މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން މި ޚަބަރުގެ ތަފްސީލް. ދާ ތަހުގީގާ އެންމެހާ ކޯޓް މަރުހަލާތައް ގާތުން ބެއްލެވުމަށްޓަކާ، ރައީސްގެ ހާއްސަ މަންދޫބެއްގެ ގޮތުގަ ހަމަޖައްސާފައިވަނީ އިނގިރޭސިވިލާތުގެ ރައްޔިތެއް ކަމަށްވާ އައްބާސް ފާއިޒް. އެބޭފުޅާ ހުކުރު ދުވަހު މާލެ ވަޑައިގެންފައިވާކަން ހާމަކުރައްވާ ރައީސް އޮފީހުން ބުނީ، ފާއިޒަށް ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުން މަރުޙަބާ ވިދާޅުވެފައިވަނީ ރައީސް އޮފީހުގެ ޗީފް އޮފް ސްޓާފް އަލީ ޒާހިރު ކަމަށް. އެ އޮފީހުން ބުނީ، މޭ 6ގެ ހަމަލާޔާ ގުޅޭ އެންމެހާ ތަހުގީގެއްގަ ޕްރޮސެކިއުޓާ ޖެނެރަލް ކަނޑައަޅުއްވާ ހުދޫދުގެ ތެރެއިން އައްބާސް ފާއިޒް ބައިވެރިވެވަޑައިގަންނަވާނެ ކަމަށާ، އިންސާފް ގާއިމް ކުރެއްވެންދެން ބޭނުންވާ ހާލަތްތަކުގަ ކަމާ ގުޅޭ ލަފަޔާ އިރުޝާދު ދެއްވާ ތައްޔާރު ކުރައްވަން ޖެހިވަޑައިގަންނަވާ އެންމެހާ ރިޕޯޓްތައްވެސް ތައްޔާރު ކުރައްވާނެ ކަމަށް. އައްބާސް ފާއިޒަކީ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން އެމްނެސްޓީ އިންޓަނޭޝަނަލްގެ ދެކުނު އޭޝިއާ ބައްރުގެ އިޖްތިމާއީ، ސަގާފީ އަދި ސިޔާސީ މައްސަލަތައް ދިރާސާ ކުރެއްވި ކަމާ ގުޅޭ ހާއްސަ މާހިރެއް. އަދި އޭނާއަކީ ދެކުނު އޭޝިއާ ބައްރުގެ ގައުމުތަކުގަ އިންސާނީ ހައްގުތައް ކުރިއެރުމުގެ މަސައްކަތުގަ 30 އަހަރަށްވުރެ ގިނަ ދުވަހު ހިދުމަތްކުރައްވާ ކަމުގެ ތަޖުރިބާ ލިބިވަޑައިގެން ހުންނެވި ޤާބިލް ބޭފުޅެއް ކަމަށްވެސް ރައީސް އޮފީހުން ބުނޭ. އައްބާސް ފާއިޒަކީ އިނގިރޭސިވިލާތުގެ ޔުނިވަރސިޓީ އޮފް އެސެކްސްގަ 2017 ވަނަ އަހަރުން ފެށިގެން ޤާނޫނީ އިލްމުގެ ލެކްޗަރާއެއްގެ ގޮތުގަވެސް މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. ހަމަލާގެ ފުރިހަމަ ތަހުގީގެއް ހިންގުމަށްޓަކާ ބައިނަލްއަޤްވާމީ ތަޖުރިބާކާރުންގެ އެހީތެރިކަން ވެސް ހޯދާނެ ކަމަށް ރައީސް ސޯލިހު ވެސް ވަނީ ވިދާޅުވެފަ. އެންމެ ފުރަތަމަ މި ހަމަލާޔާ އެކުގަ މި ރައީސް އޮފީހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ރައީސް ވިދާޅުވެފަވޭ، މިކަން ގާތުން ބެލުމަށްޓަކާ ޚާއްޞަ މަންދޫބެއް ގެންނަވާނެ ކަމަށް. ދެން އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ ވީހާވެސް މި އިންސާފުވެރިކަމާގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ އެމަނިކުފާނު ވިދާޅުވި ބަސްފުޅެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. އެގޮތުން ބަލާއިރު މި ތަހްގީގު ކުރިއަށް ދާ ގޮތާ އަދި ކޯޓް މަރުހަލާގެ ކުރިއަށް ދާ ކަންތައްތައް އިތުރު ފަރާތެއްގެ ބެލުމުގެ ދަށުން ކުރިއަށް ގޮސް ކަމުގަ ވެއްޖެއްޔާމު އަދިވެސް އެކަމަށް ހުރި ކަންތައްތައް އެނގެން ހިނގައިދާނެ ކަމަށް ބެލެވޭތީ. އެހެންނަމަވެސް ހަމަލާޔަށް 60 ދުވަސް ވީ ފަހުން އަޅުގަނޑަށް މިހާރު ރައްޔިތުންގެ މަޖިލީހަށް ބަލާ، ރައްޔިތުންގެ މަޖިލީހުން މިކަމާ ގުޅިގެން ކުރިއަށް ގެންދިޔަ އިންކުއަރީ ނިމުނު ހިސާބުން މިވަނީ އެބޭފުޅާ ރާއްޖެ ވަޑައިގެންފަ. ދެން މި ދަތުރުފަތުރު ކުރުމުގެ މި ދޭތެރެއިން ދަތިތަކެއް ވެސް ދިމާވި. އެކަން ވެސް އަޅުގަނޑުމެން ޖެހޭނެ ފާހަގަކޮށްލަން. އެހެންނަމަވެސް ތަހުގީގީ މަރުހަލާ ކުރިއަށް ދިޔައިރުގަ މި ދިމާވި ދުވަސްތަކަށް ބަލާލާއިރުގަ އިނގޭތޯ އަމަލީ ގޮތުން ބައިވެރި ހުރިހާ އެންމެން ގާތްގަނޑަކަށް ފުލުހުންގެ ތަހުގީގު ނުވަތަ ފުލުހުންގެ ފަރާތުން ލިބުނު މައުލޫމާތުތަކަށް ބަލާއިރު މިވަނީ ހައްޔަރު ކުރެވި ތަހުގީގު ވެސް ފެށިގެން ކުރިއަށް ގޮސް އަދި ޝަރީއަތް ކުރުމާ ދޭތެރޭ ނުވަތަ ދައުވާ ކުރުމާ ދޭތެރޭ އެހާ ހިސާބު ކައިރި ހިސާބެއްގަ މިވަނީ. އެހެންވީމަ، މި އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ ގޮތުގަ ތަންކޮޅެއް ލަސް އިނގޭތޯ މި ބޭފުޅާ ވަޑައިގެން. އާދެ، ދެން މިއާއެކުގަ ފާހަގަކުރެވޭ ޚަބަރެއް މި ޔުނިވަރސިޓީގެ އެސިސްޓެންޓް ޕްރޮފެސަރ ކަމުން ޑޮކްޓަރ މުހައްމަދު އިޔާޒް އަބްދުލް ލަތީފް ވަނީ ޖުލައި މަހުގެ 1 ވަނަ ދުވަހު ވަކިކޮށްފަ. މިކަމާ ގުޅިގެން ބައެއް ފަރާތްތަކުގެ ޚިޔާލު ތަފާތުވުންތައް ވަނީ އުފެދިފަ. އެހެންކަމުން މިކަމުގަ ގާނޫނީ ނަޒަރަކުން އޮތީ ކޮން ގޮތެއްތޯ ބަލާލުމަށްޓަކާ އަޅުމެން މިހާ ހިސާބުން މި ގުޅާލަނީ ގާނޫނީ ވަކީލް މުހައްމަދު ނިޝާން އިބްރާހިމަށް. މަރުޙަބާ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ވައްސަލާމް. ހަލޯ، ލައްބަ. އައްސަލާމު ޢަލައިކުމް. ވައްސަލާމް. މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޚަބަރު ގަޑިއަށް. އާދެ، އާދެ. އާދެ، ޑޮކްޓަރ އިޔާޒް މި މަގާމުން ވަކިކުރެވުމާ ގުޅިގެން ބައެއް ގާނޫނީ ފަރާތްތަކުން ބުނަމުން އެބަދޭ އެއީ ރަނގަޅު ނިންމުމެއް ނޫން ކަމަށް. ކިހިނެއްތޯ ނިޝާން ދެކިވަޑައިގަންނަވާ ގޮތުގަ ގާނޫނީ ނަޒަރަކުން އެއީ ކުރެވިދާނެ ކަމެއްތޯ؟ ފުރަތަމަ ބަލަމާ ހިނގާ މި ޑޮކްޓަރ އިޔާޒު މި ޔުނިވަރސިޓީގެ ވަޒީފާއިން ވަކިކުރި ކަމަށް އަޅުގަނޑަށް ޚަބަރުތައް ލިބުން އިރުގަ، ޑޮކްޓަރ އިޔާޒުގެ ސީދާ މި މައުޟޫޢީ މައްސަލަޔަކީ ކޮބާކަން އަޅުގަނޑަށް ސާފު ނުވިޔަސް، މިހާތަނަށް ލިބިފަހުރި މައުލޫމާތުތަކަށް ރިއާޔަތް ކުރާއިރުގަ، ޔުނިވަރސިޓީގެ މުވައްޒަފުންގެ ކަންތައްތައް މި ވަންނަނީ ދިވެހިރާއްޖޭގެ ވަޒީފާޔާ ބެހޭ ގާނޫނަށް. ވަޒީފާޔާ ބެހޭ ގާނޫނުގެ 19 ވަނަ މާއްދާގައި އެބައޮތް މަސައްކަތުގެ އަހުލާގު އަދި ވަޒީފާއިން ވަކިކުރުމުގެ މި ބާބެއް ކަނޑައަޅާފަ. އެހެންއިރުގަ އޭގަ ބަޔާންކޮށްފަ އެބަހުރި އޮން ދަ ސްޕޮޓުގަ ދެވިދާނެ ބައެއް ފިޔަވަޅުތައް. އޭގެ ތެރޭ ނަސޭހަތް ދިނުމާ، ލިޔުމުން އިންޒާރު ދިނުމާ، މަސައްކަތަށް ވަކި ދުވަހަކު ނުނުކުމެ ހުރުމަށް އެންގުމާ، ހުރި މަގާމު ބަދަލުކުރުމާ، ވަޒީފާއިން ވަކިކުރުން. މިކަހަލަ ވާހަކަތަކެއް ދައްކާފަ އެބަ ވަޒީފާޔާ ބެހޭ ގާނޫނު. ހަމަ އެ ގާނޫނުގެ 22 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ އެބައޮތް ވަޒީފާއިން ވަކިކުރުމުގެ ކުރިން ނޯޓިސްއެއް ދޭން ޖެހޭނެ ވާހަކަތައް ވެސް އެބަ ބަޔާންކޮށްފަ. 3 މަސް ދުވަހަށްވުރެ ކުރު ނޫން މުއްދަތެއްގެ ނޯޓިސްއަކާ، 5 އަހަރު ދުވަހުވުރެ ދުވަހު ވަޒީފާގަ ބަހައްޓާފަ ހުރި މުވައްޒަފެއް ނަމަ 2 މަސް ދުވަހުގެ ނޯޓިސްއަކާ، އެއަށްވުރެ ދިގުވާ ކަމަށް ވާނަމަ އިތުރު ނޯޓިސްއަކާ މިގޮތަށް ދިނުން. ދެން 23 ވަނަ މާއްދާގަ ވަރަށް ސާފުކޮށް އެބަ ބަޔާންކުރޭ ނޯޓިހެއް ދިނުމަކާ ނުލާ ވަޒީފާއިން ވަކިކުރުން. އެ 23 ވަނަ މާއްދާގަ މި ބަޔާންކުރަނީ ނޯޓިހެއް ދިނުމަކާ ނުލާ ވަޒީފާ އަދާކުރާ ފަރާތެއް އޭނާގެ ވަޒީފާއިން ވަކިކުރެވޭނީ އޭނާގެ މަސައްކަތުގެ އަހުލާގު އެކަށީގެން ނުވުމާ އެކު، އޭނާ ވަޒީފާގެ އިތުރަށް ބެހެއްޓުމަކީ އެކަށީގެންވާ ހަމަތަކަށް ބަލާއިރު ކުރެވޭނެ ކަމެއް ކަމަށް ވަޒީފާ ދޭ ފަރާތަށް ނުފެންނަ ކަމަށް ވާނަމަ، އެ ހާލަތްތަކުގަ އާދެވިދާނެ. ދެން ޑޮކްޓަރ ރިޔާޒުގެ ހާދިސާއަށް ރިއާޔަތް ކުރަނީ. ދެން އަޅުގަނޑު މި ދެންނެވީ ގާނޫނުތައް ހަވާލާ ދޭ ގޮތް. ދެން ޑޮކްޓަރ ރިޔާޒުގެ ކަންތައް ހިނގާފައި ގޮތަށް ބަލާއިރުގަ ޔުނިވަރސިޓީގެ ބައެއް މި މައުލޫމާތުތައް މިހާތަނަށް މީޑިއާތަކުން ކަވަރކޮށްފައި ކުރުންތަކަށް ބަލާއިރުގަ މީގެ ކުރީގަ ނަސޭހަތްތަކެއް ދީފަ އޮތްކަމަށް އެ ފަރާތްތަކުން ހާމަކޮށްފައި ލިޔުންތަކެއް އަޅުގަނޑުމެންނަށް މި މީޑިއާތަކުން ހަބަރު ލިބިފައި. އަދި އެ ލިޔުންތައް އެގޮތަށް ޑޮކްޓަރ ރިޔާޒަށް ނަސޭހަތް ދީފަ އޮތްކަމުގަ ވިޔަސް، ޑޮކްޓަރ ރިޔާޒަށް ނޯޓިސްއެއް ދިންތޯ ނުދިންތޯ މީ އަޅުގަނޑުމެންނަށް ސާފުކޮށް އެނގެން ނެތް ކަމެއް. އެގޮތަށް އެނގެން ނެތިފަ، 23 ވަނަ މާއްދާގެ ދަށުން ވަޒީފާއިން ވަކިކުރާ ކަމަށް ވާނަމަ، ޑޮކްޓަރ ރިޔާޒު ކުރި އަމަލަކީ ޔުނިވަރސިޓީއަށް ގެއްލުންވާނެ ނޫނީ ޔުނިވަރސިޓީ އިއާދަ ނުކުރެވޭވަރުގެ ބޮޑެތި ކަންތައްތަކެއް ހިނގާފާނެ ކަމެއްތޯ އަޅުގަނޑުމެން ސުވާލު ކޮށްލަން ޖެހޭ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ޑޮކްޓަރ ރިޔާޒް ކަދަ އަޅުގަނޑު އިހުތިރާމް ކުރާ ބޭފުޅެއް ޑޮކްޓަރ ރިޔާޒަކީ. އިލްމު ފެތުރެން، ދީނީ އިލްމު ފެތުރުމަށްޓަކާ އަދި ދީނީ އިލްމުގެ ބައެއް ވާހަކަތައް ވެސް ދައްކާ ބޭފުޅެއް ކަމަށް ވާއިރުގަ، ޑޮކްޓަރ ރިޔާޒު ފަރާތުން އެހާވަރުގެ ޔުނިވަރސިޓީއަށް ބޮޑެތި ގެއްލުންތަކެއް ކުރިމަތި ވާނެވަރުގެ ކަންތައްތަކެއް ޑޮކްޓަރ ރިޔާޒު ކުރައްވާނެ ކަމަށް ޕާސަނަލީ އަޅުގަނޑު ގަބޫލު ކުރަން ތަންކޮޅެއް ދަތި. އެހެންނަމަވެސް ނުކުރައްވާނެ ސީދާ އަޅުގަނޑަށް ބުނާކަށް ނުކެރޭނެ. ޑޮކްޓަރ ރިޔާޒު އަޅުގަނޑު އެހާވަރަށް ދެނެ ނުލައްވާތީ. ދެން އެގޮތަށް އެކަން އޮތްކަމުގަ ވިޔަސް 23 ވަނަ މާއްދާއަށް ރިއާޔަތް ކުރާއިރުގަ ޔުނިވަރސިޓީއަށް ގެއްލުން ވާނެވަރުގެ ކަންތައްތަކެއް ޑޮކްޓަރ ރިޔާޒު ކުރައްވާފަ ނުވާކަމަށް ވާނަމަ، ޑޮކްޓަރ ރިޔާޒަކީ ވަޒީފާއާ ބެހޭ ގާނޫނުގެ ދަށުން މި ވަޒީފާއިން ވަކި ކުރެވޭނެ ފަރާތެއް ކަމަށް ނުބެލުމުގެ ފުރުސަތު އޮންނާނެ. އެހެންނަމަވެސް ޑޮކްޓަރ ރިޔާޒު ކުރިކަމަކީ، އަޅުގަނޑު މި ގޮތަށް މި ދަންނަވަނީ ޑޮކްޓަރ ރިޔާޒުގެ ވަކިކުރި މައުޟޫޢީ ސީދާ މައްސަލަޔަކީ ކޮބާކަން އަޅުގަނޑުމެންނަށް އަދި މިހާތަނަށް އެނގިފައެއް ނެތް، ސާފުވެސް ނެތް. އަދި މީޑިއާއަކުން ސީދާ މައުޟޫޢީ މައްސަލަޔަކީ ސާފުކޮށް އެނގޭ ގޮތަކަށް ބުނެދީފަ ވެސް އޮތްތަނެއް އަޅުގަނޑަކަށް ފެނިފައެއް ނެތް. އެހެންވީމަ، ޑޮކްޓަރ ރިޔާޒު ވަޒީފާއިން ވަކިކުރި ސްލިޕްގަ ނޫނީ ވަޒީފާއިން ވަކިކޮށްފަ ދިން ލިޔުމުގަ މައުޟޫޢީ މައްސަލަ ސީދާ ސާފުކޮށް ބަޔާން ކޮށްފަ އޮންނާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އޭގައި ބަޔާންކުރާ ކަންތައްތަކަކީ ޔުނިވަރސިޓީއަށް އިއާދަ ނުކުރެވޭނެ ކަމަށް ނޫނީ އެކަށީގެންވާ ހަމަތަކަށް ބަލާއިރު، ކުރެވޭނެ ކަމެއް ކަމަށް ވަޒީފާދޭ ފަރާތަށް ނުފެންނަ ފަދަ ހާލަތަކަށް ދާނެ ނުދާ ކަމަށް ވާނަމަ، އަޅުގަނޑު ނުދެކެން 23 ވަނަ މާއްދާގެ ދަށުން ޑޮކްޓަރ ރިޔާޒު ވަކި ކުރެވޭނެ ކަމަކަށް. ދެން އެހެންނަމަވެސް، މިދެންނެވި ކަންތައްތަކަކީ ޔުނިވަރސިޓީއަށް އިއާދަ ނުކުރެވޭވަރުގެ ނޫނީ އެ ކަންތައްތައް އެގޮތަށް ޑޮކްޓަރ ރިޔާޒުގެ އަމަލުތައް އެގޮތަށް ހުރެ ތަކުރާރުކޮށް، ރިޕީޓްކޮށް އެކަން ޑޮކްޓަރ ރިޔާޒު ކުރަމުން ގެންދާ ކަމަށް ވާނަމަ، އަޅުގަނޑު ދެކެނީ އެކަން ތަކުރާރު ކުރާ ކަމަށް ވާނަމަ އަޅުގަނޑު ދެކެނީ ކުރެވޭނެ. އެހެންނަމަވެސް ކުރިކަމުގަ ވިޔަސް މީގަ ދެން އޮންނާނެ ގާނޫނީ ހައްލަކީ އެކަން އަޅުގަނޑުމެން މިގޮތަށް ގާނޫނީ މާއްދާތަކާ ހަވާލާދީ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑު ނޭދެން ހަމަ ޑޮކްޓަރ ރިޔާޒަށް ވެސް ދެރަ ގޮތެއް ވާކަށް އަދި ވަޒީފާއިން ވަކިކުރުމަކަށް ވެސް. އެހެންވީމަ ޔުނިވަރސިޓީން ވެސް ޑޮކްޓަރ ރިޔާޒު ވެސް މި ދެ ހަސްމުން މީގަ މި ހިމެނެނީ. އެހެންވީމަ ޑޮކްޓަރ ރިޔާޒަކީ ގެއްލުން ލިބުނު ފަރާތް ކަމަށް ވާއިރުގަ ޑޮކްޓަރ ރިޔާޒުގެ ހައްގެއް ގެއްލިއްޖެ ކަމަށް ގަބޫލު ކުރެވޭ ކަމަށް ވާނަމަ ޑޮކްޓަރ ރިޔާޒަށް އޮތީ މުތުލަގަށް މި ދިވެހިރާއްޖޭގެ ޖިނާއީ އަދުލު، މި މަދަނީ އަދުލުގެ ނިޒާމް ވަރަށް ސާފުކޮށް ހުޅުވިފަ އޮތްއިރު 23 ވަނަ މާއްދާގެ ދަށުން އެބަ ޑޮކްޓަރ ރިޔާޒަށް އެ އުސޫލާ ޚިލާފަށް ވަކިކޮށްފަ އޮތްކަމަށް ވާނަމަ، ސިވިލް ކޯޓަށް ނޫނީ ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލް، ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްއަށް ބޮޑަށް މީތި ފޯލް ވާނީ. އެހެން ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްއަށް ވަޑައިގެން މި 23 ވަނަ މާއްދާގެ ދަށުން އިންސާފު ހޯދުމަށް ހުށަހެޅުމުގެ އިޚްތިޔާރު އިދާރީ ދުސްތޫރީ ޕޮލިސީ ބުނާ ގޮތުން ޑޮކްޓަރ ރިޔާޒަށް ވަރަށް މުތުލަގަށް ސާފުކޮށް ހުޅުވިގެންވޭ. އެހެންވީމަ މިކަންތައްތަކަށް ރިއާޔަތް ކުރާއިރުގަ ދެންމެ މިބުނި މައުޟޫޢީ މައްސަލަ ސީދާ ސާފުވީމަ އަޅުގަނޑަށް އެނގޭނީ ބުނަން އެއީ އޮން ދަ ސްޕޮޓުގަ 23 ވަނަ މާއްދާގެ ދަށުން ވަކި ކުރެވޭނެ ކަމެއްތޯ. އަދި ދެން މީޑިއާތަކުން ލިބިފަހުރި މައުލޫމާތަށް ރިއާޔަތް ކުރާއިރުގަ ވަޒީފާއިން ވަކި ކުރެވޭނީ، ވަޒީފާއިން މީހަކު ވަކި ކުރެވޭނީ އޭނަ މަސައްކަތުގެ އަހުލާގީ ގޮތުން އޭނަ ބަހައްޓައިގެން އިއާދަ ނުކުރެވޭވަރުގެ ގެއްލުމެއް ކުންފުންޏަކަށް ވިޔަސް، މުއައްސަސާއެއް ކަމަށް ވިޔަސް، ޔުނިވަރސިޓީއަކަށް ވިޔަސް، ކޮލެޖަކަށް ވިޔަސް، މަކްތަބަކަށް ވިޔަސް، މަދަރުސާއެއް ކަމަށް ވިޔަސް، އިއާދަ ނުކުރެވޭވަރުގެ އޭނަ އެތާ ބަހައްޓައިގެން އެކަންކަން ކުރާ، އޭނަ ކުރާ އަމަލެއްގެ ސަބަބުން ރިކަވަރ ނުކުރެވޭވަރުގެ ބޮޑެތި ގެއްލުންތަކެއް އަންނަ ކަމަށް ވާނަމަ، ވަޒީފާއާ ބެހޭ ގާނޫނު ހުއްދަ ކުރޭ އިތުރު ނޯޓިސްއެއް ދިނުމަކާ ނުލާ، އިންޒާރެއް ވެސް ދިނުމަކާ ނުލާ ވަކިކުރުން. އެއީ މިކަންތައްތައް އޮންނާނެ ގޮތަކީ ޖުމްލަ ގޮތެއްގަ ބުނާ ކަމަށް ވާނަމަ. ހަމަ އަޅުގަނޑު ނިޝާނަށް ކޮށްލަން ބޭނުންވާ ސުވާލެއް މީ، ޑޮކްޓަރ އިޔާޒަށް ބަލާއިރުގަ އިޔާޒް ވަކިކުރެވުނު އިރުގަ ދެން ދެކެވެމުން ދިޔަ ވާހަކައެއް އެއީ އަންހެން ކުދިން ހިތާން ކުރުމާ ގުޅޭގޮތުން. ދެން އެބޭފުޅާއަށް ބަލާއިރު އެބޭފުޅާއަކީ ޔުނިވަރސިޓީގެ އެސިސްޓެންޓް ޕްރޮފެސަރ ކުދިންތަކަކަށް ކިޔަވާ ދެއްވަމުން ގެންދަވާ ބޭފުޅެއް. މިހާރު ބައެއް ފަރާތްތަކުން އުފައްދަމުން އަންނަ ސުވާލަކީ މީ މިސާލަކަށް މަސައްކަތުގެ މާހައުލު، މިސާލަކަށް ޑޮކްޓަރުކަން ކިޔަވަމުން، ޑޮކްޓަރެއް މިސާލަކަށް އެ ޑޮކްޓަރުގެ ކުދިންނަށް ނޫނީ ނަރުހެއް، ނަރުސްކަން ކިޔަވަމުންދާ ކުދިންނަށް ކިޔަވާދެމުން އަންނަ އިރުގަ އޭނަގެ އެ މަސްއޫލިއްޔަތުގެ ތެރޭގަ ކަންތައްތައް އޮންނަ ގޮތާ ގުޅޭ ގޮތުން ކަމެއް ބުނެ ދިނީމަ ފަހަރުގަ ހަމަ މިހާރު މިދިޔަ ގޮތަށް ކޭސްތައް ދިޔުމަކީ އެކަށީގެންވާ ކަމެކޭ. އެހެންވީމަ އެއީ ބިރުހުރި ކަމެއް ކަމަށް ބައެއް ފަރާތްތަކުން އެބަ ފާހަގަކުރޭ. މިސާލަކަށް ބަލާކަމުގަ ވެއްޖެއްޔާ ކޮސްމެޓިކް ސަރޖަރީއާ ގުޅޭ ގޮތުން ވެސް ދީނުގަ އޮންނަ ގޮތް ނޫން. މިސާލަކަށް ދީނޭ ކިޔާފަ އެ ވާހަކަ ދައްކަމުން އަންނައިރު އެ ޓީޗަރު ބޭނުންކުރާ ބަސްމަގާ ބަހުރުވަޔާ ދައްކާ ވާހަކަތަކުގެ އަލީގަ ވަޒީފާއިން ވަކިކުރުން ފަދަ ކަންތައްތަކެއް ހިނގާދާނެ ކަމުގެ ބިރު އެ އޮތްކަމަށް ބައެއް ފަރާތްތަކުން އެބަ ފާހަގަކުރަމުން އާދޭ. ނިޝާނަކީ ގާނޫނީ ވަކީލަކަށް ވާއިރު އަޅުގަނޑު އުފައްދަން ބޭނުންވާ ސުވާލަކީ، އެފަދަ ގޮތަކަށް ގާނޫނުގަ އެބައޮތްތޯ އޭނަ އަދާކުރާ ވަޒީފާ ގޮތުން އޭނަ ކުދިންތަކަށް ތައުލީމު އުނގަންނައިދިނުމުގެ ގޮތުން އޭނަ އެ ދައްކާ ވާހަކަޔާ ގުޅޭ ގޮތުން އޭނަ ވަޒީފާއިން ވަކިކުރެވިދާނެތޯ؟ ދެން ތިކަހަލަ ކަންތައްތަކުގަ އޮންނާނެ ގޮތަކީ މިސާލަކަށް އެ ދައްކާ ވާހަކަޔަކީ ނޫނީ އެ ފަތުރާ އިލްމަކީ އެއީ ބައެއް ހާލަތްތަކުގަ އޮންނާނެ ގާނޫނީ ގޮތުން ގޯސްވާ ހާލަތްތައް. އިނގޭތޯ؟ މިސާލަކަށް ދެއްކިދާނެ އަދި ދީނީ ވާހަކަ ދެއްކި ކަމުގަ ވިޔަސް، އަދި އެހެން ވާހަކައެއް ދެއްކި ކަމުގަ ވިޔަސް، މިސާލަކަށް މި އިލްމީ ގޮތުން މީހަކަށް ވާހަކަ ދެއްކިދާނެ މި ދީނީ އިމުން ބޭރުވާ ބާވަތުގެ ވާހަކަތަކެއް. އެހެންވީމަ ދީނީ އިމުން ބޭރުވާ ބާވަތުގެ ވާހަކަތަކެއް ނޫނީ ދީނުގަ އިޚްތިލާފު އުފެދިފަ މިތަނުގެ މި މާހައުލާ ނުގުޅޭ ބާވަތުގެ ވާހަކަތަކެއް ދެއްކެވުމަކީ މުޖުތަމަޢު ފަސާދަވާ ބާވަތުގެ ވާހަކަތަކެއް ކަމަށް ވާކަމަށް ވާނަމަ، ގާނޫނު ހުއްދަކުރޭ އެމީހާ މެދު ކޮންމެސް މިންވަރެއްގެ ފިޔަވަޅެއް އެޅުން ގާނޫނު ހުއްދަކުރޭ. އެއީ ދީނީ ކަންތައްތަކުގެ ބައެއް ކަހަލަ ކަންކަން ހުންނާނެ ޕާސަނަލީ އެމީހާ އަދި ދީނީ ގޮތުން ތަހައްސުސްވެފަ ހުރިކަމުގަ ވިޔަސް، ނޫނީ ދީނީ އިލްމު ނޫންކަމުގަ ވިޔަސް، އެހެން އިލްމެއްކަމަށް ވިޔަސް، އެ އިލްމަކަށް އޭނަ ތަހައްސުސްވެފަ ހުރިކަމުގަ ވިޔަސް، އޭނަގެ އޯން ޕާސްޕެކްޓިވް ހާމަކުރުމުގެ ބަދަލުގަ އެތަނުގަ އިދާރީ ގޮތުން ހަމަޖެހިފަހުރި މުއައްސަސާތަކުން ވަކި ގޮތަކަށް ކަނޑައަޅާފަހުރި ކަނޑައެޅުންތަކުގެ މައްޗަށް ތަބާވާންޖެހޭ ބައެއް ކަންތައްތައް. އެހެންވީމަ އެކަންތައްތަކަށް ރިއާޔަތްކުރާއިރު އެކަންތައްތަކަކީ އެ އުސޫލުތަކާ ޚިލާފަށް ހިނގާ ކަމެއް ކަމަށް ވާނަމަ ނޫނީ އެ އުސޫލުތަކާ ޚިލާފަށް ދައްކާ ވާހަކައެއްގެ ސަބަބުން އެތަނެއްގެ މަދަނީ ގޮތުން މައްސަލަތަކެއް ނުކުމެ މުޖުތަމަޢު ފަސާދަވާ ބާވަތުގެ ވާހަކަތަކެއް ކަމަށް ވާނަމަ އެކަންތައްތަކާ މެދު ފިޔަވަޅު އެޅުން ގާނޫނު ހުއްދަ ކުރޭ. އެހެންވީމަ އެކަންތައްތަކުގަ އެގޮތަށް އެ ވާހަކަ ދައްކާ ކަމަށް ވާނަމަ ހަމަ ގާނޫނީ އިމުގެ ތެރެއިން ފިޔަވަޅު އެޅުމުގެ އިޚްތިޔާރު އޮންނާނެ. އެހެންނަމަވެސް އަނެއް ވާހަކަޔަކީ އިލްމަކީ މީ ވަރަށް ބޮޑަށް ފުޅާ ކުރެވިފައި އޮތް އެއްޗެއް. އިލްމަކީ ހަމަ އެމީހަކު އަމިއްލަ ޕާސަނަލީ އޭނަ އަމިއްލަ ގަބޫލުކުރާ ގޮތް އެމީހެއް ފާޅުކުރުމުގެ އިޚްތިޔާރު ލިބިގެންވާ ކަމެއް. އެހެންނަމަވެސް ވަކި ބާވަތެއްގެ އިލްމު ހުންނާނެ އޭނަ އަމިއްލައަށް އެކަންކަމުގެ ގޮތެއް ނިންމަން ނުކެރޭ ކަހަލަ ބާވަތެއްގެ އިލްމު. މިސާލަކަށް އޭގެ ތެރެއިން އެއް އިލްމެއް އެއީ ދީނީ ކަންތައްތައް. ދީނީ ކަންތައްތަކުގަ ހުންނާނެ ރާއްޖޭގެ ފަތުވާ މަޖިލީހެއް ވެސް އަދި ދީނީ ގޮތުން ބައެއް ކަންތައްތައް ނިންމަން އެޖެހޭ ހާލަތުގެ ފަތުވާ މަޖިލީހުގެ ފަތުވާގެ ގޮތުން މެނުވީ އެކަންތައް އެގޮތަށް ނުނިންމޭ ކަހަލަ ކަންތައް. މިހާރު މިސާލަކަށް އޭގެ ވަރަށް ރީތި މިސާލެއް ރޯދަމަހު ރޯދައަށް ހުރުން. ރޯދަމަހު ރޯދައަށް ހުންނަން ޖެހޭ ދުވަސް އަމިއްލައަށް އޭނައަކީ ދީނީ އިލްމުވެރިއެއްކަމުގަ ވެސް އޭނައަކަށް ކަނޑައެއް ނޭޅޭނެ މާދަމާ ރޯދަ ކަމަކަށް. ރާއްޖޭގެ ފަތުވާ އޮންނާނެ އިސްލާމިކް މިނިސްޓްރީގަ އެއީ ރޯދަ ކަނޑައެޅުމަށް ވަކި އިޖުރާއަތަކާ އަދި އީދު ފާހަގަކުރުމަށްޓަކާ އީދު ކަނޑައެޅުމަށްޓަކާ ގޮތެއް ނިންމުމަށް އިޖުރާއަތައް މިކަހަލަ ކަންތައް. ދެން ޑޮކްޓަރު އަނެއް ބާވަތުގެ މީހުންނަކީ ޑޮކްޓަރު. ޑޮކްޓަރުން ވެސް ހުންނާނެ ބައެއް ކަންތައްތައް އޭގެ އަމިއްލަ ޒާތުގަ ނުނިމޭ. ރާއްޖޭގަ ހުންނަ ޑޮކްޓަރުންނާ ބެހޭ ގޮތުން ޑޮކްޓަރުންގެ ބައެއް ކަންތައްތައް ކަނޑައެޅުމަށްޓަކާ ހަމަ ލަފާދޭ ކޮމިޓީތަކާ މަޖިލީސްތައް. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކަކީ އެއީ ފިތުރީ ތޮބިއްޔަތުގަ އިންސާނުންނަށް ގެއްލުން ދެނިވި ކަންތައްތައް ހިނގާ ކަންކަން އަދި އެތަނެއްގެ މުޖުތަމަޢުގަ ބައިބައިވުމާ ހަމަނުޖެހުމާ ފިތުނަ ފަސާދަ އުފެދޭ ކަހަލަ ކަންތައްތައް. މިކަހަލަ ކަންތައްތަކުގަ ބައެއް އިލްމުތަކުގަ ހުންނާނެ އޭނަގެ އޯން ޕާސްޕެކްޓިވް ހާމަކުރުމުގެ ބަދަލުގަ އެތަނެއްގެ އިދާރީ ގޮތުން ނިންމާފައި ނިންމުމުގެ މައްޗަށް ތަބާވާން ޖެހޭ ކަންކަން. އެހެންވީމަ މި އުސޫލުތަކާ ޚިލާފަށް ވާހަކަ ދެއްކުމަކީ އެއީ ގޯސް ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ރާއްޖޭ ގާނޫނީ ނިޒާމް ހަވާލާ ދޭ ގޮތަށް ބަލާ. ދެން އަޅުގަނޑު ނުދެކެން ޑޮކްޓަރ ރިޔާޒް ދެއްކި ވާހަކަފުޅަކީ އެއީ ގޯސް ވާހަކަތަކެކޭ ވެސް އަދި ރަނގަޅު ވާހަކަތަކެއް. އަޅުގަނޑަކީ ދީނީ މީހުންނެއް ނޫން، އެހެންނަމަވެސް ގާނޫނީ ގޮތުން އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ. ގާނޫނީ ގޮތުން ބަލާއިރުގަ ގޯސް ވާހަކަތަކެއް ދެއްކުމަކީ އެއީ އެއް ގާނޫނެއްގަސް އެއް މުޖުތަމައެއްގަސް ހުއްދަ ކުރާނެ ކަންކަމެއް ނޫން. ގާނޫނަކީ އެއީ ދީނާ ވެސް ގުޅިފައި އޮތް އެއްޗެއް. ދީނުގެ އުސޫލުތަކުގެ ތެރެއިން ގާނޫނުތައް މި ހުންނަނީ. އެހެންވީމަ ދީނީ ގޮތުން ބައިބައިވުން އުފެދޭ ކަހަލަ ވާހަކަތަކެއް ނޫނީ ދީނީ ގޮތުން މީހުންނަށް ގަބޫލު ނުކުރެވޭ ކަހަލަ ވާހަކަތަކެއް ދައްކާ ކަމަށް ވާނަމަ، އެކަންކަމާ މެދު ފިޔަވަޅު އެޅުމުގެ އިޚްތިޔާރު ގާނޫނީ އިމުގެ ތެރެއިން ލިބިގެން ވަޒީފާއާ ބެހޭ ގާނޫނެއް ވެސް އެބައޮތް، ދީނީ އެއްބައިވަންތަކަން ހިމާޔަތްކުރުމާ ބެހޭ ގާނޫނެއް ވެސް ރާއްޖޭގަ އެބައޮތް. އަދި މިކަންކަމާ ގުޅޭ ވަޟުޢީ ގަވާއިދުތައް ވެސް ރާއްޖޭގަ ހެދިފަ އެބަހުރި. އެހެންވީމަ މިކަންކަމަށް ރިއާޔަތްކުރާއިރުގަ ދީނީ ގޮތުން ވެސް އަދި އެހެން ފަންނެއްގެ އިލްމަކުން ވެސް އެތަނުގަ ބައިބައިވުން އުފެދޭ ބާވަތުގެ ވާހަކަތައް ދެއްކުމަކީ މީ ކުރަން ހެޔޮވާވަރު ކަމެއް ނޫން. ޚަބަރު ގަޑިއަށް ތި ދެއްވި އަގުހުރި ވަގުތުކޮޅަށްޓަކާ. އާދެ، އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، މަރުޙަބާ. އާދެ، މި ރިހާން ދެންމެ އަޅުމެން މި ވާހަކަ ދައްކާލި ގާނޫނީ ނަޒަރަކުން މިކަން ހުރި ގޮތާ ގުޅޭ ގޮތުން ދެން ވަރަށް ރަނގަޅަށް މި ނިޝާން ބުނެދެއްވައިފި. ގާނޫނީ ނަޒަރަކުން މިކަން އޮތް ގޮތަކީ ކޮބައިކަން. ވަރަށް ބޮޑަށް ޚިޔާލު ތަފާތުވުންތަކެއް އުފެދިގެން ދިޔަ ޑޮކްޓަރ އިޔާޒް މަގާމުން ވަކިކުރުމާ ގުޅިގެން. ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވޭ ޑޮކްޓަރ އިޔާޒް ވަކިކުރެއްވުމާ ހަމަޔަށް، ވަޒީފާ ވަކިކުރެއްވުމާ ހަމަޔަށް އެންމެ ބޭފުޅެއް ނޫން، ވަރަށް ބައިވަރު އެކި އެކި ބޭފުޅުން އެކި އެކި ޕްލެޓްފޯމްތަކުގަ، ހާއްސަކޮށް ސޯޝަލް މީޑިއާގަ އެމަނިކުފާނުގެ ވާހަކަފުޅުތައް ހުރި ގޮތުން ބައެއް ދީނީ ބައެއް ކަންތައްތަކާ މެދު، ހާއްސަ ގޮތެއްގަ އަންހެން ކުދިން ހިތާނު ކުރުމާ ބެހޭ ގޮތުން މިދިޔަ ދެކެވުނު ވާހަކަތަކާ އެއްކޮށް، އެމަނިކުފާނު ފާޅުކުރެއްވި ހިޔާލުތަކާ އެއްކޮށް، އެމަނިކުފާނަކީ އެއީ ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ އެސިސްޓެންޓް ޕްރޮފެސަރެއްގެ ގޮތުގަ ހުންނަވައިގެން ދައްކަވަން އެންމެ ރަނގަޅު ނޫން ވާހަކަތަކެއް ކަމުގަ ފުދޭވަރަކަށް ގިނަ ބައިވަރު ބޭފުޅުން ހިޔާލު ފާޅުކުރުންތައް ފެނިގެން ދިޔަ ނޫންތޯ؟ އާދެ. އާދެ، މިއާއެކު ފާހަގަކުރެވޭ އިތުރު ޚަބަރަކަށް ބަލާއިރުގަ ދެން ރިހާން ފާހަގަކުރެވިގެން މި ދަނީ ރާއްޖެއާ އިންޑިއާ މި ގުޅުމުގެ ވާހަކަތައް. މި ގުޅުން ހީނަރުވެދާނެ ކަމުގެ ކަންބޮޑުވުން. މި މައްސަލަ އުފެދިގެން މިއުޅެނީ އިންޑިއާގެ ރައްޔިތުންނާ ރާއްޖޭގެ ރައްޔިތުންނާ ދެމެދު ބާއޭ. މި ވާހަކަތައް މިހާރު މި ހަމަ ރާއްޖޭގެ އެންމެ ގިނައިން ދެކެވޭ ވާހަކައެކޭ. އެހެންކަމުން ޚަބަރުގަ ވެސް މިއޮތީ ހަމަ އެއާ ގުޅުން ހުރި ޚަބަރެއް. އެ ޚަބަރުގެ ތަފްސީލަށް ބަލާލާއިރުގަ، ޑިޕްލޮމެޓް ސީދާ ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީގެ މުޤައްރިރަށް ގުޅުއްވުމަކީ، ވިއެނާ ކޮންވެންޝަނާ ޚިލާފަށް ރާއްޖޭގެ ދާޚިލީ ކަންކަމަށް ނުފޫޒު ފޯރުވުން ކަމުގަ ދެކޭ ކަމަށް އެޑިޓާސް ގިލްޑް މިވަނީ ބުނެފަ. މިހާ ހިސާބުން މި ގެނެސްދެނީ އެ ޚަބަރުގެ ތަފްސީލް. ރާއްޖޭގަ ހުންނަ އިންޑިއާ ހައިކޮމިޝަނާ ޑިޕްލޮމެޓުންގެ ކަރާމަތަށް އުނިކަން ލިބޭ ގޮތަށް މީޑިއާތަކުން ނަފްރަތު އުފައްދާ ކަމަށް ކުރާ ތުހުމަތުތަކާ ގުޅޭ ގޮތުން، ރާއްޖޭގެ މީޑިއާތަކުގެ އެޑިޓަރުން ހިމެނޭ ޖަމްޢިއްޔާ އެޑިޓާސް ގިލްޑް އިން ނެރުނު ނޫސް ބަޔާނެއްގަ ބުނީ، ރާއްޖޭގަ ހިންގާ ނޫސް މަޖައްލާތަކަކީ ރާއްޖޭގެ ޤާނޫނާ ޤަވާއިދުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން ނެރޭ ނޫސް މަޖައްލާތަކެއް ކަމުން، ރާއްޖޭގެ ނޫހެއްގަ ޝާއިޢުކުރި ލިޔުމަކާ ގުޅޭގޮތުން އެކަމުގެ ނުތަނަވަސްކަމެއް އޮތްނަމަ، އެކަމަކަށް ހައްލު ހޯދުމަށް އިންޑިއާ ހައިކޮމިޝަނުން އެދެން ޖެހޭނީ ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށްކަމަށް. އަދި އެ މައްސަލަ ބަލާދިނުމަށް ކަމާބެހޭ އިދާރާއެއްގަ ފޮރިން މިނިސްޓްރީއަށް އެދެވިދާނެކަން ފާހަގަކުރަމުން އެ ޖަމްޢިއްޔާއިން ބުނީ، ރަސްމީކޮށް އެ މައްސަލަ ހައިކޮމިޝަނުން ލޮޖް ކުރީ ފޮރިން މިނިސްޓްރީއަށް ކަމަށް. އެހެން ނަމަވެސް، އެ މައްސަލަ ރައްދުވާ ޑިޕްލޮމެޓް ސީދާ ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީގެ މުޤައްރިރަށް ގުޅުއްވުމަކީ، ވިއެނާ ކޮންވެންޝަންސްގެ 41 ވަނަ މާއްދާ ތަންދޭ ކަމެއް ނޫން ކަމަށާ، އެއީ ވިއެނާ ކޮންވެންޝަނާ ޚިލާފަށް ރާއްޖޭގެ ދާޚިލީ ކަންކަމަށް ނުފޫޒު ފޯރުވުން ކަމުގަ ދެކޭ ކަމަށް އެ ބަޔާނުގަ ބުނެފަވޭ. އެ ކޮމިޓީގެ މުޤައްރިރު އަދި އައްޑޫ މީދޫ ދާއިރާގެ މެމްބަރު ރޮޒޭނާ އާދަމް އެމްޑީޕީ ވަޓްސްއެޕް ގްރޫޕަށް ފޮނުވި މެސެޖެއްގަ ވަނީ، އިންޑިއާގެ ޑެޕިއުޓީ ހައި ކޮމިޝަނަރ އެކަމަނާއަށް ގުޅުއްވާ މީޑިއާގަ އެބޭފުޅުން ބަދުނާމްކޮށް ދައްކާފަހުރި ޕާސަނަލް ވާހަކަތަކުގެ ސަބަބުން އެބޭފުޅުންގެ ސެކިއުރިޓީއާ ދޭތެރޭވެސް ކަންބޮޑުވާ ކަމަށް ވިދާޅުވި ކަމަށް ވިދާޅުވެފަ. އެޑިޓާސް ގިލްޑްއިން ބުނީ، ކޮމިޓީގެ މުޤައްރިރުގެ ބަހުން ޑިޕްލޮމެޓުން ސީދާ މުޤައްރިރަށް ގުޅުއްވިކަން ސާފުވާ ކަމަށް. އަދި އެ މައްސަލާގަ އިންޑިއާގެ ޑިޕްލޮމެޓެއްގެ ކޯލާ ގުޅިގެން، ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީގެ މުޤައްރިރު އަމިއްލަޔަށް އެ މައްސަލާގަ މީޑިއާ ޖަވާބުދާރީ ކުރުމަށް މޯލްޑިވްސް މީޑިއާ ކައުންސިލަށް އެންގުމަކީވެސް ޑިމޮކްރަސީއާ ބީރައްޓެހި އުސޫލެއްކަން ފާހަގަކުރާ ކަމަށް ބުނެފަވޭ. އޭގެ އިތުރުން އެ މައްސަލަ ފުލުސް އޮފީހަށް ހުށަހަޅާ މައްސަލަ ބަލަމުންދާ ކަމަށް ބުނުމަކީވެސް އެ ޖަމްޢިއްޔާއިން ކަންބޮޑުވާ ކަމެއް ކަމަށާ، މީޑިއާގަ ރިޕޯޓްކުރި މައްސަލަޔަކާ ގުޅޭގޮތުން ނުތަނަވަސްކަމެއް އޮތް ނަމަ، މޯލްޑިވްސް މީޑިއާ ކައުންސިލަށް އެ މައްސަލަ ބެލުމަށް ފުރުސަތު ދިނުމަށް ގޮވާލާ ކަމަށްވެސް ބުނެފަވޭ. އެ ބަޔާނުގަ ބުނީ، އަމިއްލަޔަށް ބާރާ ނުފޫޒު ބޭނުންކޮށްގެން މައްސަލައެއް ވާސިލުވުމަށް މަސައްކަތްކުރުމަކީ ތަހުޒީބީ ހަމައެއްކަމަށް ނުފެންނަ ކަމަށާ، ރާއްޖެ ބަލާގެންފާ ނިޒާމަކީވެސް އެއީ ކަމަށް. އަދި ރާއްޖޭގަ މަސައްކަތްކުރާ މީޑިއާތަކުން ވެސް މައްސަލަތައް ރިޕޯޓްކުރުމުގަ ނޫސްވެރިކަމުގެ ބެސްޓް ޕްރެކްޓިސްއާ އެއްގޮތަށް އަމަލުކުރުމަށާ، ސާބިތު ނުހިފޭ ވާހަކަ ނުދެއްކުމަށް ގޮވާލާފައޭ. ބޭރުގެ ޑިޕްލޮމެޓުންގެ ވާހަކައެއް ދައްކާ ނަމަވެސް، ވިއެނާ ކޮންވެންޝަންސްގެ 29 ވަނަ މާއްދާގަ ބުނެފަވާ ގޮތަށް ރިއާޔަތްކުރުމަށް އެ ބަޔާނުގަ ގޮވާލާފައޭ. އިންޑިއާ ހައިކޮމިޝަނުން ރާއްޖޭގެ ފޮރިން މިނިސްޓްރީއަށް މިދިޔަ ބުރާސްފަތި ދުވަހު ފޮނުވާފާ ސިޓީގަ ބުނީ، ސޯޝަލް މީޑިއާގެ އެކި އެކި ޕްލެޓްފޯމްތަކާ ނޫސްތަކުން އެ ކޮމިޝަނާ އެ މިޝަންގެ ހެޑް އަދި ޑިޕްލޮމެޓިކް މުވައްޒަފުންގެ އަބުރަށް ގެއްލެމުންދާކަން ސަރުކާރުގެ ސަމާލުކަމަށް ގެންނަ ކަމަށް. އަދި އެފަދަ ހަމަލާތައް ތަކުރާރުވަމުންދާނަމަ، ހައިކޮމިޝަންގެ މަސައްކަތްތަކަށް ބުރޫ އަރާފާނެ ކަމަށް ސިޓީގަ ބުނެފަވޭ. މީގެ އިތުރުން ދެފަރާތަށް ވެސް ފައިދާވާ ގޮތަށް ޒަމާނުއްސުރެ އިންޑިއާޔާ ރާއްޖެއާ ދެމެދު އޮތް ގުޅުމަށް އަސަރުކޮށްފާނެ ކަމުގެ އިންޒާރު ވެސް އެ ސިޓީގަ ދީފަވޭ. އެހެންކަމުން ބޭރުގެ ޑިޕްލޮމެޓުންނަށް އެމީހުން ތިބޭ ޤައުމަކުން ރައްކާތެރިކަން ދޭން ޖެހޭނެ ކަމަށާ، އެ ޑިޕްލޮމެޓުންނަށް އެއްވެސް ގެއްލުމެއް ލިބިދާނެ ފަދަ ކަންކަމުން ސަލާމަތްކުރުމަށް އެ ޤައުމެއްގެ ސަރުކާރުން ފިޔަވަޅު އަޅާދޭން ޖެހޭނެ ކަމަށް ވިއެނާ ކޮންވެންޝަން އޮން ޑިޕްލޮމެޓިކް ރިލޭޝަންސްގެ 29 ވަނަ މާއްދާގަ ވާގޮތުގެ މަތިން އެފަދަ ފަރާތްތަކާމެދު ފިޔަވަޅު އަޅާދިނުމަށް ވަނީ އެދިފަ. އަދި ރިހާން، މިހާރު އަޅުމެން ކުރިން ވެސް މި ރިޕޯޓަށް ދިޔުމުގެ ކުރިން ވެސް ފާހަގަކޮށްލި ކަމެއް މި ރާއްޖެއާ އިންޑިއާ މި ގުޅުމުގެ ކަންބޮޑުވުންތައް ފާހަގަކުރަމުން މިދަނީ. މި އަޅުމެންނަށް މި ބަދަލުވަމުންދާ ވެރިކަމާއެކުގަ ފެންނަމުންދާ މަންޒަރެއް. ހަގީގަތުގަ އަޅުމެންނަށް އެންމެ ފުރަތަމަ ފެނިގެންދޭ، އަޅުން ފާހަގަކޮށްލާނެ ރާއްޖޭގެ މިހާރު މި ދިމާވަމުން އުޅޭ ކަންތައްތަކަށް ބަލާއިރު އަޅުން ފާހަގަކުރެވެނީ މި ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތުގެ ސަބަބުން ދިމާވެގެން އުޅޭ ކަމެކޭ. ދެން އަބަދުވެސް އެންމެ ގިނަ މީހުން ގިނަ ފަރާތްތަކުން ފާހަގަކުރަމުން އަންނަ ކަމެއް ރައީސް މައުމޫންގެ ވެރިކަމަށް ބަލާއިރު އެއީ ޚުދުމުޚްތާރު ވެރިކަމެކޭ. އެހެންނަމަވެސް އެ ވެރިކަމަށް އަޅުން ހަމަ މި ރަނގަޅު ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލާ އެއްކަމެއް ރައީސް މައުމޫންގެ ޚާރިޖީ ޕޮލިސީ. އަޅުގަނޑުމެންނަށް އޭރު ފެނިގެނެއް ނުދިޔަ ދިވެހި ރައްޔިތުން މަގުމައްޗަށް ނިކުމެ ނޫނީ އެކި އެކި ޕްލެޓްފޯމްތަކުގެ އެކި ގައުމުތަކާ ގުޅޭގޮތުން ހިތްނުތަނަވަސްވެގެން ނޫނީ ނުރުހުން ފާޅުކުރަން ވަކި ގައުމެއް އައުޓޭ ގޮވަމުން ދިޔަ މަންޒަރެއް ފެނިގެނެއް ނުދިޔަ. އޭރުވެސް ހަމަ އިންޑިއާ ގާތް ގުޅުމެއް އޮތް، އަރަބި ގައުމުތަކާ ވެސް ގާތް ގުޅުމެއް އޮތް، ޗައިނާޔާ ވެސް ގާތް ގުޅުމެއް އޮތް، ހަމަ މި އަވަށްޓެރި ހުރިހާ ގައުމުތަކާއެކު ވެސް ވަރަށް ބެލެންސް ޚާރިޖީ ސިޔާސަތެއް ފެނުނީ. ދެން ރައީސް މި މައުމޫންގެ ވެރިކަމަށް ފަހުގަ ދެން ބަދަލުވެގެން އައި ވެރިކަމީ މި އެމްޑީޕީގެ ވެރިކަން. އެމްޑީޕީގެ ވެރިކަމުގަ އަނެއްކާވެސް އުފެދެން ފެށި މި ރައްޔިތުންގެ މެދުގަ ހިތްނުތަނަވަސްކަމާ ރުޅިވެރިކަން އުފެދެމުން ދިޔަ އިންޑިއާޔާ ބޭއްވި ގާތް ގުޅުމާ ގުޅޭގޮތުން. އެއާގަ ދެން އެ ވެރިކަން ބަދަލުވުމަށްފަހު ދެން އައި ވެރިކަމަށް ބަލާއިރުގަ ފެނިގެންދޭ ރައީސް ޔާމީންގެ ވެރިކަން. ރައީސް ޔާމީންގެ ވެރިކަމުގަ ރައްޔިތުން އަނެއްކާވެސް ހަމަ ފެނިގެންދޭ ޗައިނާޔަށް ރައްޔިތުންގެ ނުރުހުން އަމާޒުވެގެން ދިޔަތަން. މި އޭރު އޮތް ވެރިކަމުން ފެނިގެންދިޔަ ޗައިނާއާ ވަރަށް ގާތް ގުޅުމެއް ބޭއްވިތަން، އެކި އެކި ޕްރޮޖެކްޓްތައް ޗައިނާއާ ހަވާލު ކުރެވިގެން ދިޔަތަން، ޗައިނާ ގިނަ އަދަދެއްގެ ބަޔަކު ރާއްޖޭގެ އެކި އެކި ޕްރޮޖެކްޓްގަ އުޅެމުން ދިޔަތަން ފެނިގެންދިޔަ. އެއާގަ ރައްޔިތު ހަމަ ޗައިނާ އައުޓް ނޫނީ ޗައިނާއަށް ހިތްހަމަ ނުޖެހިގެން ދިޔަތަން ފެނިގެންދިޔަ. މި ސަރުކާރަށް ބަލާއިރު، މި ހުރިހާ ކަމެއް ތަޖުރިބާ ކުރުމަށްފަހު، މި ސަރުކާރުގެ މި ރައްޔިތުންގެ ކުރިމަތީގެ އޭރު ރައީސް ޔާމީންގެ ވެރިކަމުގެ ތެރޭ އެންމެ ގިނައިން ވިދާޅުވަމުން ގެންދެވި އެއްބަސްފުޅެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެންދިޔަ މިހާރު ވެރިކަމުގަ ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެސް ވިދާޅުވަމުން ގެންދެވި އެމަނިކުފާނުގެ ޚާރިޖީ ސިޔާސަތު ވެގެންދާނީ ބެލެންސް ޚާރިޖީ ސިޔާސަތަކަށޭ. އެމަނިކުފާނު ވަކި ގައުމެއް ކާރިކޮށްފަ ވަކި ގައުމެއް ދުރުކުރުމުގެ ސިޔާސަތެއް ނުގެންގުޅުއްވާނެ ކަމަށް. އެހެން ނަމަވެސް، އަނެއްކާވެސް މި ވެރިކަމުގެ ތެރެއިން މި ފެންނަނީ ހަމަ ވަކި ގައުމެއް އައުޓް ކިޔާފަ ރައްޔިތުން ނިކުމެގެން އެކަމުގެ ނުރުހުން ފާޅުކުރަމުން އަންނަތަން. އެއާއެކު ދެން އެކި އެކި މީޑިއާތަކުގަ ލިޔެވޭ ޚަބަރުތަކާ، އިންޑިއާއަށް ގިނަ ޕްރޮޖެކްޓްތައް ދެމުން އަންނަ ކަމާ، ރާއްޖޭގެ ސަލާމަތާ ނުރައްކަލަށް އިންޑިއާގެ ފަރާތުން ނުރައްކާތެރިކަމެއް އަތުވެދާނެ ކަމަށް މި ދެކެވޭ ވާހަކަ. އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ މި ނަފްރަތު އުފެދިގެން މިއަންނަނީ ހަގީގަތުގަ އެ ސަރުކާރަކުން ގެންގުޅޭ ޚާރިޖީ ސިޔާސަތެއްގެ ސަބަބުން. މިހާރުވެސް މި ޚާރިޖީ ސިޔާސަތުގެ ސަބަބުން އަޅުމެންނަށް ފެންނަމުން މިދަނީ އިންޑިއާ ރާއްޖެއަށް ނުތަނަވަސް ކަމެއްގެ ތެރެއަށް ދާތަން. އޭގެ ތެރެއިން އިންޑިއާ ރާއްޖޭގެ މީޑިއާތަކުގެ ތެރެއަށް ވަދެ މީޑިއާތަކަށް ނުފޫޒު ފޯރުމަށް ނޫނީ ފިޔަވަޅު އެޅުމަށްޓަކާ ވާހަކަ ދެއްކެމުން އަންނަތަން. މި ހުރިހާ ކަމެއް މި އަންނަނީ ހަގީގަތުގަ ސަރުކާރަކުން އެ ގެންގުޅޭ ޚާރިޖީ ސިޔާސަތެއްގެ ސަބަބުންނޭ އަޅުގަނޑަށް ދެންނެވޭނީ. ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. ހަމަ މި ހައްވިގެ ވާހަކަ ފަށަމުން ތި ފާހަގަކޮށްލި ތަންކޮޅެއް ހަމަ އަޅުގަނޑު ވަރަށް ތާއީދުކުރަން. ރައީސް މައުމޫންގެ ވެރިކަމުގަ ގެންގުޅުއްވީ ވަރަށް ބެލެންސް ސިޔާސަތެއް. އެއްވެސް ގައުމަކާ މާ ގާތް ގުޅުމެއް ބޭއްވި ނުވަތަ އެއްވެސް ގައުމަކާ މާ ދުރު ކަމެއް ބޭއްވިގެން ދިޔަތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. މި އަޅުގަނޑުމެންގެ އެހީތެރިކަމަށް ބޭނުންވެގެން ގޮވާލާ ކޮންމެ ފަހަރަކު ކޮންމެ ގައުމަކުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް އަވަސް ފުރުސަތެއްގަ އަދި އެދޭ ކޮންމެ ކަމެއް ކަހަލަ ގޮތަކަށް އެހީތެރިކަމެއް ފޯރުކޮށްދެމުން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަމުންދާ މަންޒަރަކީ މީގަ އެތެރޭގަ ނުވަތަ އަޅުމެންގެ ދާޚިލީ ކަންކަމުގެ ތެރެއަށްވުރެ ބޮޑަށް ޚާރިޖީ ކަމުގެ ތެރެއަށް ނަޒަރުން ވެސް އަޅުގަނޑު ވިސްނާލަން އެބަޖެހޭ އިނގޭތޯ. އޭގެ ތެރެއިން ފާހަގަކޮށްލަން ބޭނުން ސައުތް އޭޝިއާގަ މި އެބައެއްގެ ނުފޫޒު ގަދަކުރަން މަސައްކަތް ކުރަމުންދާ ދެ ގައުމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދާ ދެ ގައުމެއް ޗައިނާއާ އަދި އިންޑިއާއަކީ. މި އަޅުގަނޑުމެންގެ ތެރޭގަ މި ދިވެހިރާއްޖެ މި ޖިއޮގްރަފިކަލީ ގޮތުން މި އޮތް ހިސާބު މީ ވަރަށް މުހިއްމު ހިސާބެއް ދެ ގައުމަށް ވެސް. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކަށްޓަކާ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ވެރިކަމުގެ އެވަގުތަކު ތިއްބަވާ ފަރާތްތަކުން މި ބޭނުން ނުވަތަ ޖިއޮގްރަފިކަލީ ގޮތުން ރާއްޖެ އުފެދި މި އޮތް ޕޮޒިޝަންގެ ބޭނުން އެއްވެސް ގައުމަކުން ނަހަމަ ގޮތުގަ ހިފޭނެ ފުރުސަތެއް ދެވިގެން ނުވާނެ. އިނގޭތޯ އަޅުގަނޑު ގަބޫލުކުރާ އެއްކަންތައް. އެހެން ހައްދަވާތީވެ އެއް ގައުމާ އަނެއް ގައުމާ ގާތްވެ އަނެއް ގައުމާ ދުރުވެ އެކަހަލަ ކަންތައްތަކެއް ފެނިގެން މިދަނީ. އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ ރައީސް ޔާމީން ވެރިކަމުގަ ސިލްކް ރޯޑް އެއްބަސްވުމެއް ވެސް އެކުލަވާލެވި، އަދި ޗައިނާ އިސްވެ އޮވެގެން އުފެއްދި ބޭންކެއްގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ފުދޭވަރަކަށް ބޮޑު ހިއްސާއެއް އޮވެ، އެ މަސައްކަތެއް ކުރެވިގެން ދިޔަތަން ވެސް ފެނުނު. އެއާ އެއްކޮށް ދުނިޔޭގެ ބާރުގަދަ ބައެއް ގައުމުތަކުން އެކަމާ ދެކޮޅަށް ވާހަކަތަކެއް ދެއްކެވި، ކަންބޮޑުވުންތަކެއް ފާޅުކުރެވިގެން ދިޔަތަން ވެސް ފެނުނު. އޭގެ ތެރޭގަ އެއް ގައުމެއް އިންޑިއާއަކީ. މި އެންނުތަ އާބާދީ ގޮތުން ބެލިޔަސް ޗައިނާ ނަގާލާ ދުނިޔޭގެ އެންމެ އާބާދީ ބޮޑު ގައުމު. އަޅުގަނޑުމެންނާ އެއްކޮށް މި ދުރުމިނަށް ބަލާލާއިރުގަ ޗައިނާ ވުރެ މާ ގާތް، އަޅުގަނޑުމެންނާ އަވަށްޓެރި، އެންމެ އަވަށްޓެރި އެއް ގައުމު. އަދި އަޅުގަނޑުމެންނަށް ދިމާވި ބޮޑެތި ހާދިސާތަކުގަ ޗައިނާ ވުރެ ކުރިން އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދީފަ ވަނީ އީސްޓް އިންޑިއާ ކައުންސިލް. އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން 88ގެ ނޮވެމްބަރު 3ގެ ވާހަކަ މި ދަންނަވަނީ. އެހެންނަމަވެސް، މި ފާހަގަކޮށްލަން ބޭނުން ކަމަކީ، މި އަޅުގަނޑުމެންގެ ސިޔާސަތު ބައްޓަން ވެގެން ނުވާނެޔޭ އެއްވެސް ގައުމަކާ މާ ކައިރިވެފަ، އެއްވެސް ގައުމަކާ މާ ދުރުވެގެން އޮންނަ ކަހަލަ ގޮތަކަށް. އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮއްސި 2013 2018 ހަމަޔަށް މި ކުރިޔަށްދިޔަ ވެރިކަމުގެ ތެރޭގަ ބައެއް ގައުމުތަކާ އެއްކޮށް ދިވެހިރާއްޖޭގެ އުފެދިފައި ގުޅުންތަކާ ހުރެ، ބައެއް އެހެން ގައުމުތަކާ އެއްކޮށް އަޅުގަނޑުމެން އޮންނަ ގުޅުން ކަނޑާލި، ސިޔާސީ ގުޅުން ކަނޑާލެވިގެން ދިޔަތަން ވެސް ފެނުނު. ހާއްސަކޮށް ގަތަރާ އެއްކޮށް ސިޔާސީ ގުޅުން ކަނޑާލެވިގެން ދިޔަތަން ވެސް ފެނުނު. ބައެއް ބޭފުޅުންގެ ތުހުމަތު އިނގިލިތައް ދިގުކުރެވިގެން ދިޔަ، ސައުދީ އަރަބިއާއާ އެއްކޮށް ދިވެހިރާއްޖޭގެ އޮތް ގުޅުމުގެ ސަބަބުންނޭ އެކަންތައް އެހެން ދިމާވެގެން އަދި އަނެއްކާ ހަމަ ރީހާން ފާހަގަކުރެއްވި ކޮމަންވެލްތުން ވެސް ހަމަ ރާއްޖެ ވަކިވެގެން ދިޔަތަން ވެސް ފެނިގެން ދިޔަ. ކޮމަންވެލްތުން މި ވަކިވެގެން ދިޔަތަން ވެސް ފެނިގެން ދިޔަ. މިއާ އެހެމަ، މި އަންނަނީ އަސްލު ވަކި ގައުމަކާ އެއްކޮށް އަޅުގަނޑުމެން މާ ގާތް ގުޅުމެއް ބާއްވާތީ އަންނަ، މި އަޅުގަނޑު ދަންނަވާނީ އޭގެ އިފެކްޓްސްތަކެއް މި އަންނަނީ. އިނގޭތޯ؟ ދެން މި ބޭރު ގައުމެއްގެ މިޝަންއަކުން ނުވަތަ ބޭރު ގައުމެއްގެ އެމްބަސީއަކުން ހައި ކޮމިޝަނަކުން ދިވެހިރާއްޖޭގެ ދާހިލީ ކަންކަމުގެ ތެރޭގަ މި ބަސް ބުނާ ހިސާބަށް ދިޔުމަކީ އެއީ ހަގީގަތުގަވެސް ކަންބޮޑުވާން ޖެހޭ ކަމެއް. އިނގޭތޯ؟ އަޅުގަނޑެއް ނުދަންނަވާނަން އެއްވެސް ހާލެއްގަ އެބޭފުޅުންގެ މިނިވަންކަމަށް ނުވަތަ އެބޭފުޅުންގެ އަބުރަށް ހުތުރު އަރުވާ ކަހަލަ ވާހަކަތަކެއް ލިޔެވޭނެ ހައްގު އަޅުގަނޑުމެން މީޑިއާ ބޭފުޅުންވެސް ލިބިގެން ވާނެ ހެކެއް އަޅުގަނޑު ނުދަންނަވާނަން. އެހެންނަމަވެސް، އެހާ ހިސާބަށް ކަންތައްތައް ދާން ފުރުސަތު ދެވެނީ އެ ސަރުކާރުގެ ސިޔާސަތުތައް ބައްޓަންވެފަ އޮންނަ ގޮތުން އަޅުގަނޑު ދަންނަވާނީ. މި އިންޑިއާ ބެހޭ ގޮތުން ތުހުމަތުތަކެއް ކުރެވި، އިންޑިއާގެ ރާއްޖޭގެ ތިއްބަވާ މި ޑިޕްލޮމެޓުންނާ ބެހޭގޮތުން ތުހުމަތުތަކެއް ކުރެވި، އެ ތުހުމަތުގެ ވާހަކަ އަޅުމެންގެ ތެރޭގަ ދެކެވި ލިޔެވި، އަދި އެ ރިޕީޓް ކުރެވިގެން ދާއިރުގަ، އެ ކަންތައްތަކީ ކިހިނެއް ކޮން ގޮތަކުން ކޮން އުސޫލަކުން ދެކެވޭ ވާހަކައެއްތޯ ބަލާ ފިކުރު ކުރަން ވެސް ޖެހޭ ދައުލަތުގެ ވެރިން. އެހެންނޫންތޯ؟ އާދެ، މި އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުން ކަމަކީ، ރާއްޖޭގެ ހުރި ޑިޕްލޮމެޓިކް މިޝަން އިންޑިއާއަކީ ވެސް، އިންޑިއާ އެމްބަސީއަކީ ވެސް، އިންޑިއާ އެމްބަސީގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކީ ރާއްޖޭގަ ތިބި ޑިޕްލޮމެޓުން. އެހެން ވެއްޖެޔާމު، ރާއްޖޭގަ މި ޑިޕްލޮމެޓުންނަށް ނޫނީ އެމްބަސީގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ސީދާ ރާއްޖޭގެ ގާނޫނު ހަދާ މަޖިލީހުގެ ވަކި ފަރާތްތަކަށް ގުޅުއްވާ، މުގައްރިރުންނަށް ގުޅުއްވާ، މިވެނި ކަންތައްތަކެއް އެބައޮތޭ، ކަންބޮޑުވުމެއް އެބައޮތޭ، ފިޔަވަޅު އަޅުއްވާ ދެއްވާށޭ. އެއީ އެ ދަނީ މި ޗާޓުން ބޭރުން ކަމުގަ އަޅުގަނޑަށް ފެންނަނީ. ގާނޫނުގަ އެބައޮވޭ، މުއާހަދާތަކުގަ އެބައޮވޭ، ޑިޕްލޮމެޓިކް މިޝަންތަކުން މަސައްކަތް ކުރަންޖެހޭ އުސޫލަކީ ކޮބާކަން، ކަންތައްތައް ކުރަންޖެހޭ އުސޫލަކީ ކޮބާކަން. ރާއްޖޭގެ އެތެރޭގަ ހިނގާ އެއްވެސް ކަމެއްގެ ތެރެއަށް ރާއްޖޭގަ ހުންނަ އެއްވެސް ޑިޕްލޮމެޓިކް މިޝަނަކަށް ނުވަދެވޭނެ. އެ ޑިޕްލޮމެޓިކް މިޝަނަކާ ދޭތެރޭ ވާހަކަތަކެއް ދެކެވޭ ނަމަ، އެކަމުގެ ކަންބޮޑުވުން ފާޅުކުރަން ދާންޖެހޭ މަގު އެބައޮވޭ. ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަ ދައްކަވާ ނޫނީ މިވެނި ގާނޫނު ހަދާ މަޖިލީހުގެ ވަކި މެމްބަރަކަށް ގުޅުއްވާ ވާހަކަ ދައްކަވާ ނޫނީ ވަކި ތަނަކަށް ގޮސް މި ފަރާތަކާ ދޭތެރޭ ފިޔަވަޅު އަޅުއްވާ ދެއްވާށޭ. އެގޮތަކަށެއް ސީދާ އެބޭފުޅުންނަކަށް ގުޅުއްވާ ވާހަކައެއް ނުދެއްކެވޭނެ. އެހެންކަމުން އިންޑިއާއާ ދޭތެރޭ، އިންޑިއާގެ މި ފަރާތަކާ ދޭތެރޭ އެއްވެސް ކަހަލަ ބިރުވެރިކަމެއް ނޫނީ ސަލާމަތާ ރައްކާތެރިކަން ބޭނުން ނަމަ، އެފަރާތަކުން ވެސް މަސައްކަތް ކުރަންޖެހޭ އުސޫލުތަކެއް ގަވާއިދުތަކެއް އެބައޮވޭ. އެހެން ނަމަވެސް ފެންނަނީ ޗާޓުން ބޭރުން އިންޑިއާއަށް ވެސް މަސައްކަތް ކުރަމުން އަންނަތާ. އަޅުގަނޑު ހަމަ އުފައްދަން ބޭނުންވާ ސުވާލަކީ، ރާއްޖޭގެ ނޫސްވެރިޔަކު މި އިންޑިއާގަ ތިބެގެން މިފަދަ ގޮތަކަށް އިންޑިއާގެ ހުންނަ މިޝަނެއް ހުންނަ ތަނެއްގަ ތިބެ މަސައްކަތް ކޮށްފި ކަމުގަ ވެއްޖެނަމަ ސީދާ ރާއްޖޭގެ އިންޑިއާގެ ގާނޫނު ހަދާ މަޖިލީހުގެ ވަކި މެމްބަރަކަށް ގުޅުއްވާފަ މިވެނި އެއްޗެކޭ ވިދާޅުވެ މިވެނި ކަންބޮޑުވުމެއް ރާއްޖޭގެ ރައްޔިތުންނަށް ކުރެވޭނެތޯ؟ އެ ނުކުރެވޭނެ، ފުރުސަތެއް ނުވެސް ދޭނެ. އެހެންކަމުން ހަމަހަމަ މީގަ އިންޑިއާއިން މި އަމަލުކުރަމުން އަންނަ ގޮތްވެސް މި ގާނޫނީ ހަމަތަކުން ބަލާއިރު، އެންމެ ރަނގަޅަކަށެއް އަޅުމެންނަކަށް ދެންނެވޭކަށެއް ނެތް. ފޮލޯ ކުރަން ޖެހޭ ޕްރޮސީޖަރތަކެއް ނޫނީ ފޮލޯ ކުރަން ޖެހޭ ރޫލްސްތަކެއް އެބައޮވޭ. އަޅުގަނޑު އެއްބަސްވަން އިނގޭތޯ. މިއާއެކު އަޅުގަނޑު ހަމަ އިތުރު އެއްޗެއް ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. މި ދެ ގައުމުގެ ދޭތެރޭ ގުޅުމުގެ ވާހަކަ މި ދައްކަނީ، ނުތަނަވަސްކަން އުފެދޭ ވާހަކަ މި ދައްކަނީ. އަޅުމެންނަށް ފެނިގެންދިޔަ 2013 ން 2018 ރާއްޖޭގެ ވެރިކަން ކުރެވެމުން ދިޔަ އިރުގަ، އެ ވެރިކަމާ ދެކޮޅަށް އިންޑިއާގެ މަޖިލީސް، ގާނޫނު ހަދާ މަޖިލީހުގެ ބައެއް މެމްބަރުން ވާހަކަ ދެކެވި، އެ ބޭފުޅުން ހިޔާލު ފާޅުކުރެވި، މައްސަލައެއް ނެތް. ވެރިކަމާ ދެކޮޅަށް ހިޔާލު ފާޅުކުރެވިދާނެ. އެހެންނަމަވެސް، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ އިސްތިގުލާލަށް ބުރޫ އަރާ ފަދަ ގޮތަކަށް ވާހަކަތަކެއް ބައްޓަން ވެގެން ދިޔަތަން ވެސް އަޅުމެންނަށް ފެނިގެން ދިޔަ. ހާއްސަ ގޮތެއްގަ ސޯޝަލް މީޑިއާގެ ވެރިފައިޑް އެކައުންޓަކުން ދިވެހިރާއްޖޭގެ ސަލާމަތަށް ނުރައްކާ ވާ ކަހަލަ އިބާރާތަކުން ވެސް ވާހަކަ ދެކެވިފަ އެބަހުރި. އެހެންނަމަވެސް އަޅުމެންނަކަށް ފެނިގެނެއް ނުދޭ އެ ގައުމުގެ ސަރުކާރުން މި އެކަމާ ގުޅިގެން ރަސްމީ ސިފައެއްގެ އެއްވެސް ވާހަކަ ދެކެވިގެން ދިޔަތަނެއް. އެހެން ނޫންތޯ؟ އާދެ، އާދެ. އާދެ، މި ކުރިއަށް އަދިވެސް އިތުރު ޚަބަރުތަކެއް އެބަހުރި. އެހެންނަމަވެސް އެ ޚަބަރުތަކާއެކު އަޅުމެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނީ އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރެކޭ ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކާ އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮއްތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ބެންކް އޮފް މޯލްޑިވްސް ކާބް ސެންޓަރ މޫސަ އިނގޭތޯ މި ގުޅާލީ. އަޝްފާ ދޫކޮށްފައިވާ ލުއި ލޯނާ ގުޅިގެން، ލުއި ލޯން އެމްއެފުން ހަދާފައި ރީޕޭމަންޓް ހަދާފަ މި ކާޑަކުން އިނގޭތޯ. އެހެންވީމަ އެ ކާޑުގެ މައުލޫމާތެއް ބޭނުންވޭ ރީޕޭމަންޓް. ސަމާލުވޭ، ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. އާދެ، ޚަބަރު ބަލަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ރިހާން، މިހާރު ޚަބަރަށް ބަލާއިރު މި ފާހަގަކުރަނީ، ދެން ޚަބަރަށް ބަލާއިރު މިހާރު ދެން 2023 ކައިރިވަމުން އަންނާތީ ރިޔާސީ ޖޯޑުތައް އެކުލަވާލެވި އަދި ސިޔާސީ ޕާޓީތަކުން ވެސް ވާހަކަ ދައްކަން ފަށާފަ މިވަނީ. އާދެ، އާދެ. އެގޮތުން ބަލާއިރުގަ ރާއްޖޭގެ ވެރިކަމަށް އަންނަން ޖެހޭނީ ޚިދުމަތްތެރިއެއް ކަމަށާ އެބޭފުޅާއަކީ ޚިދުމަތްތެރިއެއް ކަމަށް ކާށިދޫ ދާއިރާގެ މެމްބަރު އަދި ޑީއާރްޕީގެ ލީޑަރ ޢަބްދުﷲ ޖާބިރު މިވަނީ ވިދާޅުވެފަ. މިހާ ހިސާބުން މި ޚަބަރުގެ ތަފްސީލް ގެނެސްދޭނަން. ކްލަބް ހައުސް މެދުވެރިކޮށް ވާހަކަ ދައްކަވަމުން ޖާބިރު ވިދާޅުވީ، ވެރިކަމަށް އަންނަން ޖެހޭނީ ހިދުމަތްކުރަން ކަމަށް. ވެރީންނަކީ ރައްޔިތުން ކަމަށާ، ވެރިމީހާއަކީ ރައްޔިތުންނަށް ހިދުމަތްކޮށްދޭން ހުންނަ މީހެއްކަން ފާހަގަކުރައްވާ، ޖާބިރު ވިދާޅުވީ، އެފަދަ މޮޅު މީހެއް މިހާރު ނޫޅުއްވާ ކަމަށް. އަދި ރައީސް މައުމޫންގެ ޒައާމަތުގަ ގައުމަށް ހިދުމަތްތަކެއް ކޮށްދީ، ގައުމު ހިންގި ނަމަވެސް، މިހާރު ގައުމު ނުހިނގާ ކަމަށް ޖާބިރު ވިދާޅުވި. އަދި ބޭނުންވަނީ ގައުމު ހިންގަންކަން ފާހަގަކުރެއްވި. 2023ގަ ޖާބިރު އަންނަނީ ވެރިކަމަށް ނޫން ކަމަށާ، އެބޭފުޅާ އަންނަނީ ގައުމަށް ހިދުމަތްކޮށްދިނުމަށްކަން ފާހަގަކޮށް، ޖާބިރު ވިދާޅުވީ، ރައްޔިތުންނަށް ހިދުމަތްކޮށްދިނުމަކީ ކޮށްދޭން ވަރަށް ބޭނުންވާ ކަމެއް ކަމަށް. އެގޮތުން ޖާބިރު ކޮށްފާ ހުރި ކަންކަމުގެ ތެރޭގަ ހުވަދުއަތޮޅުގެ ޕްރޮޖެކްޓުތައް ހިންގާފާ ހުންނާނެ ކަމަށާ، ރާއްޖޭގެ އެންމެ ބޮޑު ރިސޯޓް އޮޕަރޭޝަން ހިންގާ، އަލަށް ފަސް ރިސޯޓެއްވެސް ހުޅުވަން ތައްޔާރުވެފާވާކަން ފާހަގަކުރެއްވި. ޖާބިރު އިތުރަށް ވިދާޅުވީ، ކޮވިޑް 19ގެ ސަބަބުން ލަސްވި ނަމަވެސް، ޑީއާރްޕީގެ ކޮންގްރެސް ވަރަށް އަވަހަށް އޮންނާނެ ކަމަށް. އަދި މަގާމްތަކަށް އައުމަށް ހުރިހާ ފަރާތްތަކަށްވެސް ޖާބިރު ވަނީ ދައުވަތު އަރުވާފަ. 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބުގަ ވާދަކޮށް، ރައީސްކަން ކާމިޔާބު ކުރާނެ ކަމަށް މީގެ ކުރިން ވެސް ޖާބިރު ވަނީ ވިދާޅުވެފަ. ދާއިރާގެ މެމްބަރު ވިދާޅުވެފަ މިވަނީ ވެރިކަން ކުރަން ބޭނުންވަނީ ހިދުމަތްތެރިއެއް ކަމަށާ، އެބޭފުޅާއަކީ ހަމަ އެންމެ އެކަށީގެންވާ ހިދުމަތްތެރިޔާ ކަމަށް. ދެން އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލިން 2023 ކައިރިވަމުން އަންނާތީވެ ވެރިކަމަށް ކުރިމަތިލައްވަން ބޭނުންފުޅުވާ ފަރާތްތަކާ އެކަމަށް ޝައުގުވެރިކަން ހުރި ފަރާތްތަކުން މިހާރު ގައުމާ ރައްޔިތުން ދެކެ ވާ ލޯބީގެ ވާހަކަތައް ދައްކަމުން މިއަންނަނީ ގައުމަށް ހިދުމަތްކުރުމުގެ މުހިއްމުކަމާ އަދި ހިދުމަތް ކުރަންޖެހޭ ކަމާ. އެހެން ނަމަވެސް ހަމަ މަގާމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހު އަބަދުވެސް ފެންނަނީ ފަހަތު ފަޔަށް ބުރަވާތަން. ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. މީ އަޅުގަނޑުމެންނަށް މިދިޔަ ގިނަ ޕާޓީތަކެއް އެކުލެވޭ ރިޔާސީ އިންތިހާބެއް ބާއްވަން ފެއްޓި ހިސާބުން ފެއްޓިގެން، އެ ވައުދުތަކުގެ ވާހަކަ ދެއްކެން ފެއްޓި ހިސާބުން ފެއްޓިގެން، އެހާ ހިސާބުން ފެއްޓިގެން މިއަދާ ހަމަޔަށް ފެންނަނީ ހަމަ އެއް މަންޒަރެއް. މީ އަޅުގަނޑު ވަރަށް އިޙްތިރާމް ކުރައްވާ ބޭފުޅެއް އިނގޭތޯ ކާށިދޫ ދާއިރާގެ މެމްބަރު ޖާބިރަކީ. ހަމަ އަޅުގަނޑު ގައުމު އޮތް ގޮތް އެންމެ ރަނގަޅަށް އެންމެ ސީދާ ތެދުބަހުން ވިދާޅުވާ ބޭފުޅުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް. އެހެންނަމަވެސް އަޅުގަނޑު މީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެއްކަމެއް އެބަ އިނގޭތޯ. ރިޔާސީ އިންތިހާބުގަ ވާދަކުރައްވާ ވާހަކަ މަނިކުފާނު ދައްކަވަނީ. ކާށިދޫ ދާއިރާގެ މެމްބަރުކަމަށް ވަޑައިގެންނެވިއިރުވެސް ވަރަށް ބައިވަރު ވައުދުތަކެއް ވެ ވަޑައިގެން އެ ވައުދުތައް ފުއްދުމުގެ ބޭނުމުގައި އެއްކޮށް މި މެމްބަރުކަމަށް ހަވާލުވި. ދެން މިހާތަނަށް އައިއިރުގަ ބައެއް ބޭފުޅުން ކުރައްވާ ސުވާލެއް މި އިނގޭތޯ ކޭބަލް ކާރ ޕްރޮޖެކްޓް ވެސް އެ ވާހަކަ ދެކެވިފައޭ އޮތީ. މި އިންވެސްޓަރ ވެސް ގެނެސް އަދި މި މީޑިއާގެ ފުދޭވަރަކަށް ބޮޑަށް ވާހަކަ ދެކެވިފައޭ. އެހެންނަމަވެސް މިހާ ހިސާބުން އައިއިރު އަމަލީ ސިފައެއް ވެސް ނުފެނުނީ. ވިދާޅުވި ނޫންތޯ ސަރުކާރުން މި އެކަމަށް ބޭނުންވާ އެހީތެރިކަން ނުލިބިގެންނޭ ވާހަކަޔަކީ. ހުރިހާ ކަމެއްކޮށް ނިންމާފައި ހިސާބު ޖަހާ މި ހުރިހާ ކަމެއްކޮށް މި ސަރުކާރުން މިކަން ކުރިއަށް ގެންދަން ބޭނުންވާ އެހީތެރިކަން އެ ބޭފުޅާ ލިބިވަޑައި ނުގަންނަވާތީ ކުރިއަށް ވަޑައި ނުގެންނެވެނީ ކަމަށް ވިދާޅުވެފަ ވަނީ. ދެން ކާށިދޫއަށް ވެވަޑައިގެންނެވި ވައުދުތަކާ ގުޅޭ ގޮތުން. ވެދާނެ އިނގޭތޯ. ދެން މި އެއާ އެއްކޮށް އެ ބޭފުޅާ ވިދާޅުވި ބަސްފުޅު އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށްލަން ބޭނުން އިނގޭތޯ. ރާއްޖޭގެ ވެރިކަމަށް އަންނަން ޖެހޭނީ ހަމަ ހިދުމަތްތެރި އިނގޭތޯ. ހިދުމަތްތެރިއެއްގެ ގޮތުގަ ހުރެގެން ނޫން އެހެން އެއްވެސް ގޮތަކަށް ދިވެހިރާއްޖޭގެ ވެރިކަމެއް ނުކުރެވޭނެ. ރާއްޖޭގެ ވެރިކަމަށް ވަޑައިގަންނަވާ ކޮންމެ ބޭފުޅަކީ ޚިދުމަތްތެރިއެކޭ އިނގޭތޯ. ވެރިކަމަށް ވަޑައިގެންނެވުމުގެ ކުރިން ހަމަ ރާއްޖޭގެ ޚިދުމަތް ކުރެއްވުމުގަ ކޮންމެވެސް އެ ސިފައެއްގަ ވަރަށް ހަމަ ގިނަ ދުވަސް ވަންދެން މަސައްކަތް ކުރައްވާފަ ފަރާތްތައް މިހާތަނަށް ރާއްޖޭގެ ވެރިކަމަށް ވަޑައިގަންނަވާފަ ތިއްބެވި. އެހެންނަމަވެސް ފެންނަނީ ވެރިކަމަށް ވަޑައިގަތުމަށް ފަހު އޭރު ރައްޔިތުން ކައިރީ އެ ދެއްކެވި ވާހަކަތަކާ އޭރު އޭގެ ކުރީގަ ވެރިކަމަށް ވަޑައިގެންނެވުމުގެ ކުރީގަ އެ ހުންނެވި މަގާމުގަ ދެއްކެވި ޚިދުމަތްތަކެއް ފެނިގެނެއް ނުދޭ. ވެރިކަމަށް ވަޑައިގަތުމަށް ފަހުގަ މުޅިން އެހެން މަންޒަރެއް ފެނިގެން މި އަންނަނީ. ރަނގަޅު ވާހަކައެއް. އާދެ، މިއާއެކު ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރަކަށް ބަލާލާއިރުގަ މިއޮތީ ރަހީނު ކުރުމަށްފަހު މަރާލާ ފޮއްޓަކަށް ލާ އެއްލާލާފައިވާ ޖޫން މަހުގެ 23 ވަނަ ދުވަހު ފެނުނު އުމުރުން 13 އަހަރުގެ ކުއްޖާގެ ޕޯސްޓްމޯޓަމް ހަދަން އަދިވެސް ބޭރަށް ނުފޮނުވޭ ކަމަށް ފުލުހުން މިވަނީ ބުނެފަ. މިހާ ހިސާބުން މި ޚަބަރުގެ ތަފްސީލް ތިބޭފުޅުންނާ ހިސާބުން ގެނެސްދޭނަން. ބޮޑެތި ޒަހަމްތަކާ 13 އަހަރުގެ ކުއްޖަކު ފޮއްޓަށްލާ މޫދަށް އެއްލާލާފަ ވަނިކޮށް ފުލުހުންނަށް ފެނިފަވަނީ މިދިޔަ ޖޫން މަހުގެ 23 ވީ އަންގާރަ ދުވަހުގެ ރޭގެ ދަންވަރު 2:38 ހާއިރު. ކުއްޖާގެ ތަޙްޤީޤަށް ބޭނުންވާ އިތުރު ތަޙްލީލްތައް ކުރުމަށް ޕޯސްޓްމޯޓަމް ހެދުމަށް ފޮނުވަން ނިންމާފަނީ އިންޑިއާއަށް. ކުއްޖާގެ ޕޯސްޓްމޯޓަމްގެ އަޕްޑޭޓެއް ހޯދާލުމަށް ސީއެންއެމްއިން ފުލުހުންނަށް ގުޅާލުމުން ފުލުހުން ބުނީ ޕޯސްޓްމޯޓަމް ހަދަން އަދިވެސް ނުފޮނުވޭ ކަމަށް. ޕޯސްޓްމޯޓަމް ލަސްވާ ސަބަބާ ބެހޭގޮތުން ސުވާލުކުރުމުން ފުލުހުންގެ މީޑިއާ އޮފިސަރ ވިދާޅުވީ، ޕޯސްޓްމޯޓަމް ހެދުމަކީ ރާއްޖޭން ބޭރުން ކުރަންޖެހޭ ކަންކަމަށް ވުމުން ފުރިހަމަ ކުރަންޖެހޭ ކަންކަމަށް ވަގުތު ނަގާ ކަމަށާ، ކުއްޖާގެ ޕޯސްޓްމޯޓަމް ހެދުމަށް ހަށިގަނޑު ރާއްޖޭން ބޭރަށް ފޮނުވުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކަމާ ގުޅުންހުރި އިދާރާތަކާ ގުޅިގެން ކުރަމުން އަންނަ ކަމަށް. ކުއްޖާގެ ހަށިގަނޑު މޯޗަރީގަ އޮންނަތާ މިއަދަށް 11 ދުވަސް ވެގެން ގޮސްފަވާއިރު، ފުލުހުން މިއަދު ދިން ޖަވާބަކީ މީގެ ހަފްތާއެއްހާ ކުރިން ވެސް ދިން ޖަވާބުކަން ފާހަގަކޮށްލަން ޖެހޭ. އެ ކުއްޖާ ފެނުނުއިރު އެ ކުޑަކުޑަ ހަށިގަނޑުގަ ފުރާނައެއް ނެތް. ގިނައިރު ފެނު ތެރޭގަ އޮތުމުން މުޅި މޫނު ވަނީ ކަޅުވެފަ. ބައެއް ތަންތަނުގަ ލޭ ގަނޑުވެފަ ހުރިއިރު، ހަށިގަނޑަށް އެކިވަރުގެ ޒަހަމްތައް ލިބިފަވާކަމުގެ ނިޝާންތަކެއް ހުރިއިރު، ފަހުން މައުލޫމާތު ލިބުނު ގޮތުން ކުއްޖާ ވަނީ ރޭޕް ވެސް ކޮށްފަ. އަދި ކުޑަކުއްޖާގެ މަރަށް މިވަނީ 11 ދުވަސްވެފަ. މިކަމަކީ ރައްޔިތުން ކަންބޮޑުވާ ކަމެއް. އެ ކުއްޖާއަށް އިންސާފު ހޯދާދިނުމުގެ ވާހަކަ ދައްކަމުން މިއަންނަނީ. އިންސާފަކީ، އިންސާފު ލިބުމުގަ ލަސްތައް ދިމާވާ ކަމުގަ ވެއްޖާމަ އިންސާފު ހަގީގަތުގަ ނުލިބި މިދަނީ. އެހެންކަމުން އެކުއްޖާގެ އިންސާފު ހޯދަދިނުމަށްޓަކާ ބޭނުންވާ މުހިއްމު އެއްކަމެއް މި އެކުއްޖާގެ ހަށިގަނޑުގެ ޕޯސްޓްމޯޓަމެއް ހެދުން. އެހެން ނަމަވެސް، ދައުލަތަށް އަދިވެސް މިވަނީ ކުއްޖާގެ ހަށިގަނޑު ޕޯސްޓްމޯޓަމް ހެދުމަށްޓަކާ ދެ ހަފްތާ ވެގެން ދިޔައިރުވެސް ފޮނުވާނުލެވިފަ. ފޮނުވަން މިއުޅެނީކީ މާ ދުރަކަށް ވެސް ނޫން، އަވަށްޓެރި އިންޑިއާއަށް ފޮނުވަން މިއުޅެނީ. ރާއްޖޭން ބޭނުންނަމަ ހަމަ ޗާޓަ ފްލައިޓެއްގަ ވެސް ގެންދެވިދާނެ ހަށިގަނޑު. މީގަ ބޭނުންވަނީ އެކުއްޖާއަށް ވީހާވެސް އަވަހަށް އިންސާފު ލިބިގެން ދިޔުން. އެހެން ނަމަވެސް، އަދިވެސް ހަމަ އަނެއްކާވެސް ދުވަސްތައް ގުނަމުން މިދަނީ އެއްކަލަ މި މާދަމާ މާދަމާއަށްވާ އުސޫލަށް މިކަންތައް ވެސް މިއޮތީ ވެފަ. އާދެ، މި ފެށުމުގަ ވެސް އިހުމާލުގެ ވާހަކަ ހިމެނޭ މައްސަލައެއް އަނެއްކާ ނިމިގެން ގޮއްސަ އޭގެ އިންސާފުގެ ވާހަކަ ދައްކާއިރު ވެސް އަނެއްކާވެސް އިހުމާލުގެ ވާހަކަ މި އަންނަނީ. އެގޮތަށް އަޅުމެން މީގެ ކުރިން މި ހަބަރު މި ތަފްސީލުގެ ރިޕޯޓެއްގަ ގެނެސްފީމު އިންޑިއާއާ ދިވެހިރާއްޖެއާ ގުޅުމުގެ ވާހަކަ. އިނގޭތޯ، އެ ބޭފުޅުންގެ ފަރާތުން ރާއްޖޭގެ ތިއްބަވާ ޑިޕްލޮމެޓިކް މިޝަންގެ ބޭފުޅުން ދިވެހިރާއްޖޭގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަށް ގުޅުއްވާފަ ކަންކަމުން ކިޔުއްވާ ވާހަކަ ވެސް ދެކެވިއްޖެ. އެހެންވީމަ، އެހާ ހިސާބުން އެއް ކަމެއްގަ އަޅުގަނޑު ދަންނަވާނީ، މި ހަގީގަތުގަ ކުރަން ބޭނުންނަމަ މިކަން ކުރެވޭނެ. އިނގޭތޯ، މި މައްސަލައިގަ ތުހުމަތަށް ދެ މީހަކު މި އުމުރު ހަމަނުވާ ކުޑަކުއްޖަކާ އަދި އުމުރުން 27 އަހަރުގެ މީހަކާ ހައްޔަރު ކުރެވި ތަހުގީގު ކުރަމުން ދާ އިރުގަ މަރުވީ ކިހިނެއްތޯ ނުވަތަ މަރު ސާބިތު ކުރެވޭ ނުވަތަ މަރު ވެގެން މަރުވާން ދިމާވީ ކޮން ސަބަބެއްތޯ މީތި ބަލާ ނުލާ ފުލުހުންގެ ތަހުގީގު ފުރިހަމަވާނެ ގޮތަކީ ކޮބައިތޯ؟ އެގޮތެއް ނޯންނާނުތޯ؟ މިހާރު މި ތަހުގީގަށް ބަންދުކޮށްފަ ތިބި ފަރާތްތަކަށް އޮންނާނުންތޯ ކުރެވޭ ހުރިހާ ތުހުމަތުތަކެއް ޑިނައި ކުރެވޭ. އެކަން ނުކުރަން ނުވަތަ އެކަމުން އެމީހުންނަށް ސަލާމަތްވިޔަ ނުދޭން ވެގެން މަރުވީ ކިހިނެއްތޯ ބަލަން ވެނީ. އެއީ އެކުއްޖާ އޮތީ ކާކުކަން ނޭނގޭ ވަރަށް ކުނިވެސް ވެފަ ކަމަށް މަންޒަރު ދުށް ފަރާތްތަކުން މި ބުނަނީ. އެކަހަލަ ހާލަތެއްގަ އޮތީމަޔާ އެއްކޮށް އަދި ރަހީނު ކޮށްގެން ގެންގުޅެ އަނިޔާތަކެއް ކޮށްފަވާތީއާ އެއްކޮށް މި މަރުވީ ކިހިނެއްތޯ ބަލަން ވެގެން ޕޯސްޓްމޯޓަމް ހަދާ ވާހަކަ މި ދައްކަނީ. އެކަން ނުކުރެވި ދިގުލައިގެންދާ ކޮންމެ ދުވަހަކީ އެއީ އަޅުގަނޑު ދަންނަވާނީ އެކުއްޖާގެ ހައްގުގަ ދިވެހި ސަރުކާރާ ކަމާ ބެހޭ ފަރާތްތަކާ އަޅުގަނޑު ހުރިހާ ރައްޔިތުން ހިމެނޭ. އިނގޭތޯ؟ އެ ކުއްޖާގެ ދިފާއުގަ ކުރަންޖެހޭ މަސައްކަތްތަކަށް ނުކުރެވި ފެއިލްވަމުންދާ އަޅުގަނޑުމެންގެ ފެއިލްވުމެކޭ މި ގެއްލިގެންދާ ކޮންމެ ދުވަހަކީ. އަދި މި އަޅުމެން ފާހަގަކޮށްލަންޖެހޭ މި ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތައް. އެހެން ނަމަވެސް ހަމަ ފެންނަނީ އެރާއަކަށްފަހު އެރާއެއް އަރަމުން އަންނަތަން. އަނެއްކާވެސް ހަމަ މި ކުއްޖާގެ ހަށިގަނޑު ފޮނުވުމުގަ އަނެއްކާވެސް އިތުރު ހަފްތާއަކަށް މިއޮތީ ދިގު ދަންމާލެވިފަ. އަދި ދެން އެއާއެކު ފާހަގަކުރެވޭ އިތުރު ޚަބަރަކަށް ބަލާއިރުގަ، ރާއްޖޭގެ ވެރިކަމަށް ވަޑައިގަތުމަށް ރައީސް މުހައްމަދު ނަޝީދު ދެކެވަޑައިގަންނަވާ ހުވަފެން ދޫކޮށްލުމަށާ އެއީ ދެން ދުވަހަކުވެސް ވާނެ ކަމެއް ނޫންކަމަށް ޤައުމީ ޔުނިވަރސިޓީގެ އެސިސްޓެންޓް ޕްރޮފެސަރ ކަމުން ވަކިކުރައްވާފައިވާ ދީނީ ޢިލްމުވެރިޔާ ޑޮކްޓަރ މުހައްމަދު އިޔާޒް ޢަބްދުލް ލަތީފް މިވަނީ ވިދާޅުވެފަ. މިހާ ހިސާބުން މި ޚަބަރުގެ ތަފްސީލް ގެނެސްދޭނަން. ރައީސް ނަޝީދުގެ ފޭކް ޓްވިޓާ އެކައުންޓް ކަމަށް ބުނާ އެލެކްސް އަޙްމަދުގެ އެކައުންޓުން ކޮށްފައިވާ ޓްވީޓަކަށް ރައްދު ދެއްވަމުން، ޑޮކްޓަރ އިޔާޒް ވިދާޅުވީ، ރާއްޖޭގެ ވެރިކަމަށް ރައީސް ނަޝީދަށް ދެން ދުވަހަކުވެސް ވަޑައި ނުގަނެވޭނެ ކަމަށް. އެލެކްސް އަޙްމަދުގެ އެކައުންޓުން ކޮށްފައިވާ ޓްވީޓްގަ ބުނެފަނީ، ސޯޝަލް މީޑިއާ ސަރވޭއަކުން އެފްޖީއެމްއަށް ސަޕޯޓް ކުރާ އަދި ނަފްރަތުގެ ބިލާ ދެކޮޅު ހަދާ މީހުންގެ 92% މީހުންނަކީ އެއް ބައެއްކަން ސާބިތުވެގެން ދާނެ ކަމަށް. ރައީސް ނަޝީދުގެ ނުރަސްމީ އެ ޓްވީޓަށް ރައްދު ދެއްވަމުން، ޑޮކްޓަރ އިޔާޒް ކުރެއްވި ޓްވީޓެއްގަ ވިދާޅުވީ، އިސްލާމްދީން ގޮވާލަނީ އަންހެން ކުދިން ޢިއްފަތްތެރިކަމާ ރައްކާތެރިކަމާއެކު ބޮޑުކޮށް ފިރިމީހާޔާ ހަވާލުކުރުމަށް ކަމަށް. ރައީސް ނަޝީދާ އިޔާޒާ ދެބޭފުޅުންގެ މެދުގަ ދޭތެރެ ދޭތެރެއިން ބަހުގެ ހަމަލާތައް ދެމުން ގެންދަވާއިރު، އެ ދެ ބޭފުޅުން ވެސް ޚިޔާލު ތަފާތުވުން ބޮޑަށް ފެނިގެންދަނީ ދީނާ ގުޅޭގޮތުން ދައްކަވާ ވާހަކަފުޅުތަކާ ގުޅިގެން. އިތުރު ޚަބަރަކަށް ބަލާލާއިރުގަ، ކޮވިޑާ ގުޅިގެން ރާއްޖޭގަ އިއުލާންކޮށްފައިވާ ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު އިތުރު އެއްމަސް ދުވަހުގެ މުއްދަތަށް ދިގުދަންމާލައިފި. ކޮވިޑާ ގުޅިގެން ރާއްޖޭގަ ކުއްލި ނުރައްކަލުގެ ހާލަތު ފުރަތަމަ އިއުލާން ކުރީ މިދިޔަ އަހަރުގެ މާޗް މަހުގެ 12 ވަނަ ދުވަހު. މިއީ މި ހާލަތުގެ މުއްދަތު ދިގުދަންމާލި 15 ވަނަ ފަހަރު. މިފަހަރު ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު ދިގު ދަންމާލާފާ ވަނީ އޮގަސްޓް މަހުގެ 3 ވަނަ ދުވަހާ ހަމަޔަށް. ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު 15 ވަނަ ފަހަރަށް ދިގު ދަންމާލާފާ ވާއިރު، ނިމިދިޔަ މޭ މަހާ ޖޫން މަހަކީ ކޮވިޑް-19 ރާއްޖެއިން ފެނުނު ފަހުން އަދި މިހާތަނަށް އެންމެ ހާލަތު ގޯސް ދެ މަސް. ނަމަވެސް މިހާރު ކޮވިޑްގެ ހާލަތު އަންނަނީ ރަނގަޅުވަމުން. ރާއްޖެއިން މިހާތަނަށް 74,074 މީހުންނަށް ކޮވިޑް ޖެހިފާވާއިރު، އޭގެ ތެރެއިން 70,355 މީހަކު ވަނީ ބަލިން ރަނގަޅުވެފަ. އެކްޓިވް ކޭސްތަކުގެ އަދަދު މިހާރު އުޅެނީ 3359އެއްގަ. ރާއްޖެއިން ކޮވިޑްގަ މަރުވި މީހުންގެ ޖުމްލަ އަދަދު ވަނީ 213އަށް އަރާފަ. އަދި ކޮވިޑްގެ ހާލަތަށް ބަލާއިރު އަނެއްކާވެސް ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު މިއޮތީ އެއް މަސް ދުވަހަށް ދިގު ދަންމާލާފަ. މިހާރު އެބަހުރި ކޮންމެވެސް މިންވަރެއްގެ ލުއިތަކެއް ދީފަ. އެހެންނަމަވެސް މީގަ އަޅުމެން ފާހަގަކޮށްލަން ބޭނުން ކަމަކީ ދީފަހުރި ލުއިތަކަށް ބަލާއިރުގަ އެ ލުއިތައް މި ދީފަ ވާއިރުގަ އެންމެ ރަނގަޅަށް އެބަ ދޭތޯއޭ، ރެގިއުލޭޓަރީކޮށް އެ ކަންތައްތައް ބެލެމުން އެބަ ދޭތޯއޭ، އެ ކަންތައްތައް ކުރަމުން ދާ ފަރާތްތަކުން ކުރަމުން އަންނަ ކަންތައްތައް ރަނގަޅަށް ބެލެމުން އާދޭތޯ. މީ ހަމަ އަޅުމެން މިހާރުވެސް މި ވިސްނާލުން މުހިއްމު ކަމެއް. ކޮވިޑްގެ އިތުރު ރާޅެއް އަޔަ ނުދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން އަންނައިރު، ރާއްޖެ ބަލާ، ރާއްޖެ މި ފެންނަނީ ހަގީގަތުގަ މިއޮތް ހާލަތަށް ބަލާއިރު މިހާރު ގައުމު ބަންދުކޮށްގެން މާ ދިގު މުއްދަތަކަށް ތިބެވޭކަށެއް ނެތް. އެބަ ޖެހޭ ވީހާވެސް ބޮޑަކަށް ވީ މިންވަރަކުން ލުއިތައް ދޭން އެބަ ޖެހޭ. ރައްޔިތުންނަށް މިއާއެކު އުޅެން ދަސްކޮށްދޭން އެބަ ޖެހޭ. އުޅެން ދަސްކޮށްދިނުމަށްފަހު ދެން އެކަމާ ގުޅުންހުރި އިދާރާތަކުން ރައްޔިތުންގެ އުޅޭ ނޫޅޭ ގޮތް ނޫނީ ރައްޔިތުން ކުރަމުން އަންނަ ކަންތައްތައް މި ކަންތައްތައް ބަލާ މޮނީޓަ ކުރެވެން އެބަ ޖެހޭ. ތަންތަން ތަޅުލާފަ ދެން ހުރިހާ އިދާރާތަކުން ގެޔަށް ވަދެ ތިބެފަ، ގައުމު ލޮކްޑައުން ކޮށްފަ ބޭއްވުން އެއީ މިވަގުތަށް އެންމެ ރައްކާތެރި ގޮތް ތޯއޭ؟ މީ ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން މިހާރު ކުރަމުން އަންނަ ސުވާލެއް. އަވި އަޅުގަނޑު ހަނދާން އެބަހުރި އަޅުގަނޑު ތަންކޮޅެއް ކުރިން އަޅުގަނޑު ދެމީހުންގެ ތަފްސީލް ޕްރޮގްރާމެއްގަސް މި ވާހަކަ ދެކެވުނު ތަންފީޒު ކުރުމުގެ ވާހަކަ ދެއްތޯ. ލުއިތައް ދިނުމުގެ ފަހުން މިއަދާ ހަމަޔަށް އިނގޭތޯ އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާއިން އަޅުގަނޑު ވާހަކަ ދައްކާ ކަމަށް ވެއްޖާމު ހަމަ އެއްވެސް ވަރަކަށް މި ތަންފީޒީ އިދާރާތަކުން މި ރައްޔިތުން އަމަލު ކުރަނީ ކޮން ގޮތް ފިޒިކަލީ މި ކުރަނީ ކޮން ގޮތަކަށްތޯ ބަލާ ދިރާސާކޮށް ހެދިތަނެއް އަޅުގަނޑަކަށް ނުވެސް ފެނޭ. އިނގޭތޯ އޭގެ ތެރޭގަ މި މަގުމަތީގަ ރައްޔިތުން ހަރަކާތްތެރިވާ ގޮތާ އަދި ހާއްސަކޮށް ލުއި ދިނުމާއެކު ގިނަ އަދަދެއްގެ ބޭފުޅުން އެއްފަހަރާ ބޭރަށް ނުކުތްކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މި މާލޭގެ ޓްރެފިކަށް ބަލާލާއިރުގަ ހާއްސަ ގޮތެއްގަ ހުޅުމާލެއާ މާލެއާ ދޭތެރޭގަ ނުވަތަ އެ ބްރިޖްގެ ޓްރެފިކް ލައިޓަށް ބަލާލީމަ ކޮންމެ ބޭފުޅަކަށް ފެނިލައްވާނެ ކިހާ މިންވަރަކަށްތޯ އަސްލު މީހުން ބޭރުގެ ތެރޭގަ މި ހަރަކާތްތެރި މިވަނީ. ރިހާން ހަމަ މި ތަންފީޒީ އިދާރާތަކުން ބަލާކަށް ބެލުމުން ފަރުވާ ކުޑަކުރެވިފައިވާ މިންވަރުގެ ވާހަކައެއް ދައްކާއިރު، އަޅުން ފާހަގަކޮށްލަން ބޭނުން މި ސިންގަޕޫރު. ސިންގަޕޫރަށް ބަލާއިރު، ދެން މިހާރު ކޮވިޑްގެ ހާލަތުގެ އެކި ގައުމުތަކުން އަމަލު ކުރަމުން އަންނަ ގޮތް މިސާލަކަށް ގައުމުތަކުން ނަގައިގެން އެ ގައުމުތަކުން ވެސް އަމަލު ކުރަމުން އެބައާދޭ. މި ސިންގަޕޫރު ނިންމާފަ ނިންމުމަކަށް ބަލާއިރު ހަމަ ދެން ކޮވިޑާއެކު ދިރިއުޅެން ކަންތައްތަކެއް ނިންމުމަށްޓަކާ މަސައްކަތް ކުރަމުން އަންނައިރު، ކޮވިޑްގެ ހާލަތު އޮތްއިރުގަ ވެސް އެ އަޅާފައިވާ ފިޔަވަޅުތަކަށް ވަރަށް ރަނގަޅަށް މޮނީޓަ ކުރުމަށްފަހު، މި އަޅަން ޖެހޭ، ޖޫރިމަނާ ކުރަން ޖެހޭ ފަރާތްތައް ވަރަށް ރަނގަޅަށް ޖޫރިމަނާ ކުރި ކަމުގެ ވާހަކަތައް އަޅުމެންނަށް އިވިފަވޭ. ހަމަ އެ ހަބަރުތަކުން ވެސް ފެނިފަވޭ. މިސާލަކަށް ބަލާކަމުގަ ވެއްޖާމު ސޯޝަލް ޑިސްޓެންސް. ސޯޝަލް ޑިސްޓެންސް އެބައޮވޭ ވަކި މި ޑިސްޓެންސެއްގަ ތިބެން ޖެހެނީ ބޭރަށް ނިކުމެ ތިބޭއިރު ހުއްދަ ދީފަވާ ގަޑިތަކުގަ މިސާލަކަށް ފިހާރައެއް ވަންނަ. އެމީހުން އެބަ ދޭ އިނގޭތޯ، މި މެޝަމެންޓް ޓޭޕެއް ހިފައިގެން ގޮސް އެ ބުނާ ދުރުމިނެއްގަތޯ އެ ތިބީ މީހުން. ބަލާފަ ނެތްކަމުގަ ވެއްޖާމު ވަގުތުން ޖޫރިމަނާ ކޮށްލާފަ ދަނީ. އިތުރަކަށް އަޑުއަހާކަށް ވެސް ނޯންނާނެ، އިތުރު ލުއި ގޮތެއް ވެސް ނޯންނާނެ. ހަމަ ވަގުތުން އެފަރާތެއް ޖޫރިމަނާ ކުރެވެނީ. އެހެން ގޮސް އެތައް ވިޔަފާރިތަކެއް ސިންގަޕޫރުގައި އެބަހުރި މި ބަންދު ކުރެވިފަ މިހެން ވުމުގެ ސަބަބުން. މި ބުނަން އުޅޭ އެއްޗަކީ، އެ އަޅާފަވާ ފިޔަވަޅުތައް ރަނގަޅަށް ތަންފީޒު ކުރެވޭތޯ ބަލަމުންދޭ. އެއީ އެ ތަންފީޒީ އިދާރާތަކުގެ ބޭނުމަކީ ރައްޔިތުން ގޭގަ ބައިތިއްބައިގެން ލޮކްޑައުން ކުރުމެއް ނޫނޭ. ދީފާ ލުއިތައް ވެސް ރަނގަޅަށް އެ ތަންފީޒީ އިދާރާތަކުން ރަނގަޅަށް ބަލަން އެބަޖެހޭ. މާސްކު އަޅައިގެންތޯ ތިބެނީ، ފިހާރަތަކަށް ވަންނަން ޖެހޭ އަދަދަށްތޯ ވަންނަނީ، ސޯޝަލް ޑިސްޓެންސަކީ ކޮބާ؟ ބެލުމަށްފަހު ނެތް މީހާ ހަމަ ޖޫރިމަނާ ކުރަންވީ. އެހެން ހެދުމުގެ އެހެން ކަންތައްތައް ކުރަން ފަށައިފި ކަމުގަ ވެއްޖާމު އިތުރު ވިޔަފާރިތަކުން އެގޮތަކަށް އަމަލެއް ވެސް ނުކުރާނެ. ފިހާރަތަކުގެ ވާހަކަ ދެއްކީމަ އިނގޭތޯ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ދިވެހިރާއްޖޭގަ މި އޮވޭ ގަވާއިދެއް ހެދިފަ ފިހާރަތަކުގެ ވަޒީފާ އަދާކުރާ މީހުންތަކުގެ ތެރޭގަ ދިވެހިންގެ ނިސްބަތް ގިނަވާން ޖެހޭނެ ކަމެއް. އެހެންނަމަވެސް ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، މި އަޅުގަނޑުމެން މި ކިޔާ ކަންމަތީ ފިހާރަ ކެޓަގަރީގަ މި ހިމެނޭ ގިނަ ފިހާރަތަކުގެ ތެރޭގަ ހަމަ އަދިވެސް ގިނައިން މި ތިބެނީ ބަންގްލަދޭޝްގެ މުވައްޒަފުން. އިނގޭތޯ؟ ބަންގްލަދޭޝް މުވައްޒަފު މީހާ އަދި ކޮންމެ އުސޫލަކުން ކޮންމެ ސިފަޔަކަށް މި މަޑުކޮށްލާށޭ، ބޭރުގަ މަޑުކޮށްލާށޭ ބުންޏަސް ވެސް ބަލާ ނުދެވި ހަމަ ފިހާރަތަކަށް ގިނަ އަދަދަކަށް މީހުން ވަންނަކަން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އެކަން ބެލޭނެ ފަރާތެއް އަޅުގަނޑު ދަންނަވާނެ އަދި ނެތޭ އިނގޭތޯ. އަދި އަޅުމެން ހަމަ އެދެނީ ކަމާބެހޭ އިދާރާތަކުން ރަނގަޅަށް މިހާރުވެސް ދީފަ މިއޮތް ލުއިތައް އިތުރު ރާޅެއް އަޔަ ނުދިނުމަށްޓަކާ ރަނގަޅަށް މޮނީޓަ ކުރުމަށް. އަނެއްކާވެސް ގައުމު އިތުރަށް ލޮކްޑައުނަކަށް، މުޅި ފުލް ލޮކްޑައުނަކަށް ގޮސް ކަމުގަ ވެއްޖަމް އިއާދަ ނުކުރެވޭ ފަދަ ކަންތައްތަކެއް ކުރިމަތިލާންޖެހޭނެ. މިހާރުވެސް އެތައް ވިޔަފާރިތަކެއް ބަންދު ކުރެވިފަ އެބަވޭ. ވިޔަފާރި ކުރަމުން އަންނަ އެތައް ފަރާތެއް ހާލުގަ ޖެހިފަ މިވަނީ. މިކަމުން އަރައިގަތުމަށްޓަކާ ހަމަ ގިނަ މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. ރަނގަޅު ވާހަކައެއް. އާދެ، އިތުރު ޚަބަރަކަށް ބަލާލާއިރުގަ، ވަށާޖެހޭ ތައުލީމެއް ޤާއިމްކުރުމަށްޓަކާ މިހާތަނަށް 154 މަޝްރޫއެއް ބަޖެޓްގަ ހިމަނާފަވާ ކަމަށާ، އޭގެ ތެރެއިން 89 މަޝްރޫއެއް މިއަހަރު ފަށާނެ ކަމަށް އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ އާއިޝަތު އަލީ މިވަނީ ވިދާޅުވެފަ. މިހާ ހިސާބުން މި ގެނެސްދެނީ އެ ޚަބަރުގެ ތަފްސީލް. އެމްޑީޕީގެ 16 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އެ ޕާޓީން ކްލަބް ހައުސް މެދުވެރިކޮށް، ހުކުރު ދުވަހު ބޭއްވި ތައުލީމާ ބެހޭ ސިޔާސަތުގެ ޕެނަލް ޑިސްކަޝަންގަ މިނިސްޓަރ ވިދާޅުވީ، ދަރިވަރުންނަށް ވަށާޖެހޭ ތައުލީމެއް ފޯރުކޮށްދިނުމުގެ މަގްސަދުގަ 2018 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 17 ވަނަ ދުވަހުން ފެށިގެން، ބަޖެޓްތަކަށް ހިމަނާފައިވާ މަޝްރޫއުތަކަށް ކޮންމެ އަހަރަކު 300 މިލިއަނެއްހާ ރުފިޔާ ހަރަދުވާ ކަމަށް. އެ މަޝްރޫއުތަކުގެ ތެރެއިން މިހާރު 18 މަޝްރޫއެއް އެއްކޮށް ނިމިފައިވާ ކަމަށް މިނިސްޓަރު ވިދާޅުވި. އަދި 53 މަޝްރޫއެއް މިހާރު ކުރިއަށްދާއިރު، ބާކީ ހުރި 89 މަޝްރޫއު މިއަހަރު ތެރޭގަ ފެށޭނެ ކަމަށް އުއްމީދު ކުރައްވާ ކަމަށް މިނިސްޓަރު ވަނީ ވިދާޅުވެފަ. މީގެ އިތުރުން ރާއްޖޭގެ ފަސް ސަރަހައްދެއްގަ ތައުލީމީ ކަންކަން ހަރުދަނާ ކުރުމަށް ސަރުކާރުން ނިންމާފައިވާއިރު، އެތަންތަނުގަ އިންސާނީ ވަސީލަތްތަކާ އިންފްރާސްޓްރަކްޗާ ތަރައްގީކުރުމުގެ އިތުރު ޕްރޮގްރާމްތައް ފެށުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށް، މިނިސްޓަރު ވިދާޅުވީ، ރާއްޖޭގެ ދެ ސަރަހައްދެއްގަ ތައުލީމީ ނިޒާމް ހަރުދަނާ ކުރުމަށް ބޭނުންވާ ބަޖެޓު މިހާރު ލިބިފައިވާ ކަމަށް. އަދި ކޮވިޑްގެ ސަބަބުން މަޑުޖެހިފަ އޮތް ނަމަވެސް، މި ޕްރޮޖެކްޓްތައް ވަރަށް އަވަހަށް ފެށިގެންދާނެކަން މިނިސްޓަރު ފާހަގަކުރެއްވި. އިތުރު ޚަބަރަކަށް ބަލާލާއިރު، ރިސޯޓެއްގަ ވެލާ ނަގައިގެން އަމިއްލަ ފައިދާއަށް ބޭނުންކުރާ ކަމުގެ މައްސަލަތަކެއް މިވަނީ ފެންމަތިވެފަ. އެކަމުގެ ކަންބޮޑުވުން ސޯޝަލް މީޑިއާގަ ފާޅުކުރީ އެތަނުގެ ކުރީގެ މުވައްޒިފެއް. އޭނާ ބުނީ އައިޑެނިޒް ނަމަކަށް ކިޔާ ޓަރކިޝް ކޮންސްޓްރަކްޝަން ކޮމްޕެނީން ހިންގާ އަޔާޑާ ރިސޯޓް މޯލްޑިވްސްގަ އޭނާ މަސައްކަތްކުރީ ސަރފިން އިންސްޓްރަކްޓަރެއްގެ ވަޒީފާގަ ކަމަށް. އެހެން ނަމަވެސް ހިމާޔަތްކޮށްފަވާ ވެލާ ފަދަ ދިރޭ އެއްޗެއްގެ ނަހަމަ ބޭނުން ހިފަމުންދާތީ، އެކަން ހުއްޓުމަށް ކުރި މަސައްކަތުން އޭނާގެ ވަޒީފާ މިހާރު ވަނީ ގެއްލިފަ ކަމަށް. އޭނާ ބުނީ އެ ރިސޯޓުން ކައިރި އެހެން ރަށްތަކުން ވެލާ ބިސް ނަގައިގެން ގެނެސް، ފޮޅި އަޅައިގެން ކެއުމަށް ބޭނުންކުރަމުންދާ ކަމަށާ، އެއްބައި ވެލާ ގެސްޓުންނަށް އަތްލާ ކުޅެން ވެސް ދޭ ކަމަށް. އެއީ ކުޅިވަރެއްގެ ގޮތަށް ހަދައިގެން އޭގެން އެ ރިސޯޓުން ނަފާ ހޯދަމުންދާއިރު، ވެލާ އަތްލާ ކުޅެން ގެންގުޅުމުން އެތަކެތި ދިރިހުރުމަށް ހުރަސް އެޅޭ ކަމަށް އޭނާ ބުނޭ. އެ ވެލާތައް ބަހައްޓާފަ ހުންނަނީ އެ ރިސޯޓްގެ ކޮޓަރީގަ ކަމަށް އޭނާ ވަނީ ބުނެފަ. ވެލާ ބިސް ނަގައިގެން އައިސް ރޫމްގަ ބެހެއްޓުމަށްފަހު ވިއްސައިގެން ރިސޯޓަށް އަންނަ މުވައްޒަފުން ކުޅެ ހެދުމަށް ދޫކޮށްލާ އެއްޗެހީގެ ދިރިހުރުމަށް ސީދާ ހުރަސް އެޅޭ ފަދަ ގޮތަކަށް އަމަލު ކުރަމުންދާތީ، އޭނާ ވަނީ އެކަން އެ ރިސޯޓްގެ މެނޭޖްމަންޓްގެ ސަމާލުކަމަށް ވެސް ގެނެއްސަ. އޭނާ ބުނީ އޭގެ ފަހުން އެކަމަކީ ރިސޯޓްގެ އެޗްއާރް މެނޭޖަރާ ޖެނެރަލް މެނޭޖަރަށް ވެސް މާކުރިން އެނގިގެން ހިނގާ ކަމެއްކަން އެނގުނު ކަމަށް. އެހެންކަމުން އެ ރިސޯޓްގެ މަތީ ބޭފުޅުންގެ އެއްބާރުލުމެއް އެކަމަށް ލިބިފައެއް ނުވޭ. އޭގެ ފަހުން ވެސް އެކަން ތަކުރާރުވަމުންދާތީ އެންވަޔަރަންމަންޓް ޕްރޮޓެކްޝަން އެޖެންސީ، އީޕީއޭން އަންގާފަވާނެ ކަމަށާ، އެކަންކަން ތަޙްޤީޤު ކުރަމުންދާ ކަމަށް އީޕީއޭން އޭނާއަށް ދެއްވި ޖަވާބުގަ ބުނި ކަމަށް ވެސް އޭނާ ބުނޭ. މިކަމާ ގުޅިގެން އީޕީއޭގެ ބަހެއް ހޯދުމަށް ސީއެންއެމްއިން ގުޅުމުން ފޯނަށް ޖަވާބު ދީފައެއް ނުވޭ. މިކަމާ ގުޅިގެން އޭނާގެ ވަޒީފާ ގެއްލުނު ކަމަށް އޭނާ ބުނާއިރު، ވަޒީފާއިން ކަނޑާލި ސަބަބަކަށް އެ ރިސޯޓުން ބުނެފަނީ އޭނާއަށް އިތުބާރު ނުކުރެވޭ ކަމަށް. މިއީ އޭނާއަށް މީގެ ދެމަސް ދުވަސް ކުރިން ތަޖުރިބާ ކުރެވުނު ކަމެއް ނަމަވެސް، އަދިވެސް އެ ރިސޯޓްގަ އެކަން ހިނގަމުންދާކަން އޭނާ ކަށަވަރުކޮށްދިން. މި ތުހުމަތުތަކާ ގުޅިގެން އަޔާޑާ މޯލްޑިވްސް ރިސޯޓްގެ ބަހެއް ހޯދުމަށް ސީއެންއެމްއިން ކުރި މަސައްކަތުން އެކަން ވަނީ ކާމިޔާބުވާގޮތް ނުވެފަ. އަޔާޑާ މޯލްޑިވްސްގަ މެރިން ބަޔޮލޮޖިސްޓެއް ނުހުންނަކަން އޭނާ ފާހަގަކުރަމުން އޭނާ ބުނީ، އެ ވެލާތައް ބަލަހައްޓަނީ އެރަށުގެ ވޯޓަރ ސްޕޯޓްސްގަ ހަރަކާތްތެރިވާ މީހުންނާ އެރަށުގަ މަސައްކަތް ކުރާ ބިދޭސީ ދެތިން މީހެއް ކަމަށް. އޭގެ އިތުރުން އެ ރިސޯޓްގަ މިޔަރަށް ކާންދޭކަން ވެސް ވަނީ ހާމަވެފަ. މިޔަރަށް ކާންދިނުމަކީ އެތަކެތި އާއްމުކޮށް ކައިއުޅޭ ތަކެތި ކެއުމާ ދުރުކޮށްދޭ ކަމެއް. އޭނާ އިތުރަށް ބުނީ ފޯ ސީޒަންސް ކުޑަހުރާގަ ވެސް އެކަންކަން ހިނގަމުންދާ ކަމަށް. ނަމަވެސް މިކަމާ ގުޅިގެން ސީއެންއެމްއިން ފޯ ސީޒަންސްއަށް ގުޅާލުމުން އެ ރިސޯޓުން ވަނީ އެކަން ދޮގުކޮށްފަ. ވެލާއަކީ ދުނިޔެއިން ނެތިދިއުމުގެ ބިރު އެންމެ ބޮޑު އެއްޗަކަށްވާއިރު، ރާއްޖޭގަ ވެލާ ބިސް ނެގުމާ ވެލާ ހިފުމަކީ ޤާނޫނީ ގޮތުން ކުށެއް. އަދި އެ ކުށުގެ އަދަބެއްގެ ގޮތުން 3 ލައްކަ ރުފިޔާއާ ހަމަޔަށް ޖޫރިމަނާ ކުރޭ. ކުރިއަށް އަދިވެސް އިތުރު ޚަބަރުތަކެއް އެބަހުރި. އެހެންނަމަވެސް އެ ވިޔަފާރީގެ ދާއިރާ ގުޅުން ހުރި ޚަބަރުތައް. އެހެން އެ ޚަބަރުތަކާ އަޅުމެން ބައްދަލުކޮށްލާނީ އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށްފަހު. ފެނަކޭ ތި އިސްރާފް ކުރަން. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފް ވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ތަން ތަން ތާ. ފެނާ މެދު ވިސްނަމާ، އިސްރާފް ނުކުރަމާ. ޚަބަރު ބަލަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ދެން މިއޮތީ ވިޔަފާރީގެ ދާއިރާ ފާހަގަކުރެވޭ ޚަބަރުތައް. އެގޮތުން ބަލާ ރީހާން، މިހާރު މި ސައުތް އޭޝިއާއަށް ބޯޑަރ ބަންދުކޮށްފަ އޮތުމަށްފަހު ހުޅުވާލުމުގެ ތައްޔާރީތައް މި އަންނަނީ ވަމުން. މި މަހުގެ 15 ވަނަ ދުވަހު އެބަ ހުޅުވާލެވޭ. އާދެ، މި ޚަބަރުގެ ތަފްސީލަށް ބަލާލާއިރު، ބޯޑަރ ހުޅުވާލި ކަމުގަ ވިޔަސް އެމީހުން ގެންނަ ޕީސީއާރް ޓެސްޓަކީ ސައްހަ އެއްޗެއްތޯ ބެލެން ވާނެ ކަމަށް ނެޝަނަލް ބޯޓިން އެސޯސިއޭޝަންގެ ނާއިބް ރައީސް އިސްމާއިލް ހަމީދު މިވަނީ ވިދާޅުވެފަ. މިހާ ހިސާބުން އެ ޚަބަރުގެ ތަފްސީލް ގެނެސްދޭނަން. އިސްމާއިލް ވިދާޅުވީ، ސައުތް އޭޝިއާ ޤައުމުތަކަށް ރިވިއު ކުރުމަށްފަހު ވަކިވަކިން ކޮންމެ ޤައުމެއްގެ ބަޔަކަށްވެސް ހުއްދަ ދިނުމަކީ އޭގެ އޮތް އެންމެ ރަނގަޅު ގޮތްކަމަށް. އޭނާ ވިދާޅުވީ، މިހާރު ދުނިޔެ ހުޅުވެމުންދާ ކަމަށާ ބަންދުކޮށްފަ އޮތުމުން ދިވެހިރާއްޖެއަށްވެސް އަދި ދުނިޔޭގެ އެހެން ޤައުމުތަކަށްވެސް ބޮޑެތި ގެއްލުންތަކެއް ލިބިފަވާ ކަމަށް. އެގޮތުން ސިންގަޕޫރުން ވަނީ ވަރަށް ވަރުގަދަ ނިންމުމެއް ނިންމާފަ ކަމަށާ، އެ ނިންމުމަކީ ކޮވިޑް 19އާއެކު އުޅުން ކަމަށް އޭނާ ބުނި. އިސްމާއިލް ވިދާޅުވީ، ދިވެހިން ވެސް މިކަހަލަ ނިންމުމެއް ނިންމަން ޖެހޭ ކަމަށް. އިސްމާއިލް އިތުރަށް ވިދާޅުވީ، އެބޭފުޅުން މިކަމަށް ތައްޔާރުވެފަވާ ކަމަށާ، ޕޮޒިޓިވް ވެއްޖެ ހާލެއްގަ އަމަލުކުރަން ޖެހޭ އުސޫލުން އެކަން ކުރަމުން ދާނެ ކަމަށް. ދިވެހިރާއްޖޭގަ ޕީސީއާރް ޓެސްޓް ވެރިފައި ކުރެވޭނެ ގޮތެއް ނެތްކަމަށް ފާހަގަކުރައްވަމުން އިސްމާއިލް ވިދާޅުވީ، ޕީސީއާރް ޓެސްޓް ވެރިފައި ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް. އިސްމާއިލް އިތުރަށް ފާހަގަކުރެއްވީ، ފަތުރުވެރިޔަކު ނެގެޓިވް ޕީސީއާރް ޓެސްޓަކާއެކު ރާއްޖޭގެ ރަށެއްގަ ކަރަންޓީން ނުވެ އުޅެވުނަސް، ދިވެހި ރައްޔިތަކު ރާއްޖޭގެ ރަށަކަށް ގޮސް ޓެސްޓު ހަދައިގެން ދިޔަ ނަމަވެސް، 14 ދުވަސް ވަންދެން ކަރަންޓީން ވާންޖެހުމަކީ އަސްލު އިންސާފެއް ނޫން ކަމަށާ، މިހާރު ލޯކަލް ޓުއަރިޒަމަށް ނެގެޓިވް ޕީސީއާރްއާއެކު ހުޅުވާލަން ވީ ކަމަށް. އިސްމާއިލް ބުނި ގޮތުގަ ދިވެހި ރައްޔިތުން ހަދާ ޕީސީއާރް ޓެސްޓު މާ ޔަގީން ވާނެ ކަމަށް. ސަބަބެއް ކަމުގަ އިސްމާއިލް ފާހަގަކުރެއްވީ އެ ޓެސްޓް ހަދާފަވާ ކަމުގެ ޔަގީންކަން އޮންނާނެތީ. މިނިސްޓްރީ އޮފް ޓުއަރިޒަމުން ވަނީ މިކަމާ ގުޅޭގޮތުން ސާކިއުލާއެއް ނެރެފަ. ސައުތް އޭޝިއާ ޤައުމެއްގަ ކޮވިޑްގެ ހާލަތު އޮތްގޮތް ބަލާ، އެ ޤައުމެއްގެ ހާލަތު ރަނގަޅު ކަމުގަ ވަނީނަމަ، އެ ޤައުމެއްގެ ރައްޔިތުން ދިވެހިރާއްޖެއަށް އައުމުން އެމީހުންނަށް އޮން އެރައިވަލް ވިސާ 15 ޖުލައި 2021 ވަނަ ދުވަހުން ފެށިގެން ދޫކުރާނެ ކަމަށް އެ ސާކިއުލާގަ ވޭ. ވޯކް ޕާމިޓް އޮތް ފަރާތްތަކުން ރާއްޖެ އަންނަ ކަމުގަ ވަނީނަމަ، އެމީހުން އަތުގަ 96 ގަޑިއިރު ނުވާ ޕީސީއާރް ނެގެޓިވް ޓެސްޓް އޮތުމުގެ އިތުރުން، ވެކްސިންގެ ދެ ޑޯޒް ހަމަކުރަން ޖެހޭނެ ކަމަށްވެސް އެ ސާކިއުލާގަ ބުނެފަވޭ. މީގެ އިތުރުން އެމީހުން ރާއްޖެ އަންނަތާ 48 ގަޑިއިރާ 72 ގަޑިއިރު ތެރޭ ކޮވިޑް ޓެސްޓު ހަދާ، 14 ދުވަސް ވަންދެން ކަރަންޓީނުވުމަށްފަހު އަނެއްކާވެސް އެ ޓެސްޓު ހަދަން ޖެހޭނެ ކަމަށް އެ ސާކިއުލާގަ ބުނެފަވޭ. އެމްއެމްޕީއާރްސީގެ މެނޭޖިން ޑިރެކްޓަރ ތޮއްޔިބް މުހައްމަދު ވިދާޅުވީ، ސައުތް އީސްޓް އޭޝިއާގަ ދިވެހިރާއްޖެ އިޝްތިހާރު ކުރަން ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް އަބަދުވެސް ކުރަމުން ދާ ކަމަށް. އެގޮތުން މައިޓްރިޕް، ތޯމަސް ކުކް އިންޑިއާ އަދި އެހެނިހެން ޓްރެވަލް އެޖެންސީތަކާ ގުޅިގެން ވިޒިބިލިޓީ ކެމްޕޭންގެ އިތުރުން އޮންލައިން ކެމްޕޭން ވެސް ކުރިއަށް ގެންދާ ކަމަށް. މީގެ އިތުރުން ކުރިއަށް އޮތް ދެމަސް ތެރޭގަ ޓްރެވަލް ފެއާ ވެސް ކުރިއަށް ގެންދާނެ ކަމަށް ތޮއްޔިބް ފާހަގަކުރެއްވި. ބޭރު ދުނިޔެ ފާހަގަކުރެވޭ ޚަބަރަކަށް ބަލާލާއިރުގަ، ތުރުކީން ހަނގުރާމަވެރިންގެ ގޮތުގަ ކުޑަކުދިން ބޭނުން ކުރާ ކަމަށް އެމެރިކާއިން މިވަނީ ބުނެފަ. އެމެރިކާއިން ވަނީ ތުރުކީގެ ނަން ކުޑަކުދިން ހަނގުރާމައަށް ބޭނުންކުރާ ޤައުމުތަކުގެ ލިސްޓުގަ ހިމަނާފަ. މިއީ ނޭޓޯއަށް ނިސްބަތްވާ ޤައުމެއް މި ލިސްޓުގަ ހިމެނުނު ފުރަތަމަ ފަހަރު. އެމެރިކާގެ ސްޓޭޓް ޑިޕާޓްމަންޓުން ތައްޔާރުކޮށްފަވާ 2021ގެ ޓްރެފިކިން އިން ޕާސަންސް، ޓީއައިޕީ، ރިޕޯޓްގަ ބުނެފަނީ ސީރިއާއާ އިދިކޮޅު ހަނގުރާމަވެރިންގެ ޖަމާއަތްތަކަށް ތުރުކީން ވާގިވެރިވާ ކަމަށް. މި ރިޕޯޓްގެ އިތުރަށް ފާހަގަކޮށްފަވަނީ ލީބިޔާއިން ވެސް ހަނގުރާމަވެރިންގެ ގޮތުގަ ކުޑަކުދިން ބޭނުންކުރަމުން ދާ ކަމަށާ، އެކަމަށް ހައްލެއް ހޯދުމަށް މަސައްކަތް ކުރަމުން ގެންދާނެ ކަމަށް. އަލް މޮނީޓާ ނަމަކަށް ކިޔާ ނޫހެއްގަ ބުނެފާ ގޮތުގަ ސުލްޠާން މުރާދް ނަމަކަށް ކިޔާ ހަނގުރާމަވެރި ޖަމާއަތަކަށް ކުޑަކުދިން ހަނގުރާމަވެރިންގެ ގޮތުގަ ހޯދުމަށް ތުރުކީން އެހީތެރިކަން ފޯރުކޮށްދީފަވޭ. މި ލިސްޓުގަ ތުރުކީގެ އިތުރުން 14 ޤައުމެއް ހިމެނޭ ކަމަށް އެ ނޫހުން ރިޕޯޓްކުރޭ. އޭގެ ތެރޭގަ ޔަމަން، އިރާޤް އަދި އިރާން ހިމެނޭ. އަދި ރީހާން، މިހާރު ޔޫރޯއަށް ބަލާއިރުގަ ރޭގަ ދެން ހަމަ ނިންމާލީ ވަރަށް އުފާވެރި ގޮތަކަށް. ދެލަނޑު އެއްލަނޑުން އިޓަލީ މިވަނީ ރޭގަ މޮޅުވެފަ. ރަނގަޅު އިނގޭތޯ. ދެން އެހެންނަމަވެސް ދެން އޮތީ ވަރުގަދަ މެޗެއް. އިޓަލީގެ ހަގީގީ އަސްލު އިމްތިހާނު ޔޫރޯގެ ފެންނާނީ ދެން އޮންނަ މިފަހަރު ސެމީގެ އިޓަލީ އިރާދަކުރެއްވިޔާ ކުޅޭނެ ކަމަށް އަޅުމެން މި ބަލަނީ. އަޅުގަނޑަށް މިހާރު ދެން ހީވާ އެއްޗެއް އިނގޭތޯ މި ބައެއް ރިޒަލްޓްސްތަކަށް ބަލާލާއިރުގަ ބޮޑަށް ހީވަނީ މި ފަހަރުގެ ފައިނަލަކީ އިޓަލީއާ އިންގްލެންޑްގެ ފައިނަލެއް އިނގޭތޯ. އަޅުގަނޑުގެ ވެސް އުއްމީދަކީ ހަމަ އިޓަލީއާ އިންގްލެންޑް ކުޅެފަ އިޓަލީ މޮޅުވެ ތަށި ގެންދިއުން. އަދި މިރޭވެސް ރީހާން އެބަހުރި މެޗްތަކެއް ދެއްތޯ؟ އާދެ، އާދެ. މިރޭ ކުޅޭ މެޗްތަކުގެ ތެރޭގަ ޑެންމާކާ ޗެކް ރިޕަބްލިކް މި 9 ޖަހާއިރު ކުޅޭ މެޗް އިނގޭތޯ. މި ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލި ފަދައިން ޑެންމާކަށް ވަރަށް ޚާއްޞަ މެޗެއް އަނެއްކާވެސް އިނގޭތޯ. އެބޭފުޅުންގެ އެންމެ މުހިންމު ކުޅުންތެރިޔާ ދަނޑުމަތީގަ ލިބުނު އަނިޔާއަށް ދެވޭނެ އެންމެ ބޮޑު ހަދިޔާއަކީ ހަމަ މިރޭ މެޗުން ވެސް މޮޅުވެ ސެމީ ފައިނަލާ ހަމަޔަށް ދިޔުން. އެހެންނޫންތޯ؟ އާދެ، މިރޭގެ ޚަބަރުގައި ތިބޭފުޅުންނާ ހިސާބަށް ބޭނުންތެރި މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަމުން ޚަބަރު ބެއްލެވުމުގަ އަޅުގަނޑުމެންނާއެކުގަ ވަގުތުކޮޅެއް ހޭދަކޮށްލެއްވި ކަމަށްޓަކާ ތި ހުރިހާ އެންމެ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.